round decision. There's not a way. There's no more rules. Nothing's in your way. No one's gonna hold you back. Enjoy this fancy night. Don't you really wanna feel what's in your heart? Don't you really wanna see who's in the heart? Stopping you back. Your thrill and smoky blurry light. And there's another way. Don't leave me, oh. Your feel and smoky blurry light. And there's another way. Ain't nothing gonna stop me tonight. Stop me tonight. Stop me tonight. Ain't nothing gonna stop me tonight. Gonna stop me tonight.
got the antidote. Riding time is prop 6 to 4. In my mental zone. Life is like a roller coaster, but no emotion can explain the overdoses of this track. I'm blowing kosher. I be on the block, representing Oakland, man. Dropping 81 like Cobra, man. Never fade away. I live to play the game. Loaded heavy arsenal. Spark it up. Call me arsonist. It's about that cash flow. Get it ready. Blast off. Dope spitting. Killing all these plastic foes. Reaching higher plateaus. Get it. As I relocate, I blaze the skies illuminate. As I turn around, I'm busting shots and open fire. It's about that cash flow. Get it ready. Blast off. Dope spitting. Killing all these plastic foes. Reaching higher plateaus. Get it. There's no time to waste. This life is fast paced. World is ours. Burn the tower. Retaliation. Open fire. Yo, I'm stacking paper, let's double up. I got that OG, roll it up. No competition, my flow is Otis Redding poetry, I motivate gelato. Rotation is emotion. My conscience in hypnosis. When it's time to go, I'm focused. Man, I know. So please don't test me. My martial arts is deadly. It's no match for your machete. Ready for the next level, let's go get it. No slowing down, just stay with it. Articulate so fluidly. This game is nothing new to me. It's about that cash flow. Get it ready, blast off. Dope spitting, killing all these plastic foes. Reaching higher plateaus. Get it as I relocate. I blaze the skies, illuminate. As I turn around, I'm busting shots and open fires. It's about that cash flow. Get it ready, blast off. Dope spitting, killing all these plastic foes. Reaching higher plateaus. Get it. There's no time to waste. This life is fast paced. World is ours. Burn the tower. Retaliation. Open fire. Open fire. Thank you.
몰랐어. 허무한 상상 아닌 우리가 이룰 수 있는 real dreams. 싸워야 해. 지쳐 쓰러져도 난 일어나 다시 너를 찾아갈 거야. 내가 살아있는 그 이유에 슬픈 네가 있는데. 그저 눈물로 날 막지 못해 다시 흔들려도 갈 거야. 네가 살아가는 그 이유에 슬픈 내가 있는데. 네, 여러분 안녕하십니까? 예, 돈뿌린다. 예, 오늘 하루 잘 지내셨나요? 예, 연지터에도 예, 많이 쉬었는데, 예, 뭐, 쉬는 만큼, 뭐, 저도 뭐, 취업 활동하느라고, 예, 구직 활동하느라고 좀 그랬습니다만, 아, 요즘 좀 쉽지가 않습니다. 예, 아무래도 좀, 예, 정말로 편의점 알바라든지 뭐라든지 해야 할 것 같은, 예, 생각이 좀 들더라고요. 예, 이렇게, 홀로 이제 방송만 했다가는 좀 큰일 나니까, 예, 그렇게, 예, 좀, 편의점 알바 하면서, 예, 주말에만 방송하기 거의 해야 될 것 같은데. 뭐, 어쨌든 그렇게 말해도 좋겠고요. 자, 오늘 즐겁게 방송을 시작할 것 같은데, 예, 좀 한 가지 알려드릴 게 있어요. 제가 또, 만날 사람이 있어가지고, 한, 그, 4시까지, 또, 어디 만날 사람이 있어가지고, 한 3시까지, 예, 즐겼다가, 예, 마무리 한다죠. 알아주셔도 좋겠습니다. 자, 지금부터 팔로우만 부탁드리고, 유튜브에서도 구독과 좋아요 부탁드리겠습니다. 자, 이따가, 예, 음악 먼저 듣도록 하죠.
자, 현재 시각 1시 30분을 가르쳐드립니다. 멜로니도 소식이고요. 자, 지금 팔로마트도 유튜브에서 구독과 좋아요 주시고 아프리카 소식이죠? 아시죠? 추천 노래 시간 됐습니다. 자, 그리고 뭐 광고 무료 후원도 하고 있으니까요. 보이시죠? 아, 이쪽이구나. 이쪽, 느낌표 지금 광고 입력해 주시면 될 것 같습니다. 자, 뭐 어찌됐든 간에 오늘 사실 프리콘의 그 이벤트 하려고 했는데 마지막에 이제 어제도 녹수의 플레이어 이용해가지고 틀려있었더니만요. 아, 저도 입고 살고 말았다고. 오후 2시부터 한 4시까지는, 그, 정기 점검이 있어요. 예. 그래가지고, 예, 그거를 하기 때문에, 그것 때문에, 이벤트는, 예, 어차피 뒤로 미룰 수밖에 없다라고 생각해요. 예. 뭐, 도프리디, 미연 씨 좋아하세요? 미연 씨는 뭐, 이런 말 하기 뭐 하겠는데, 가끔 좋아하긴 합니다. 예, 가끔 좋아하긴 한데, 다만 요즘 미연 씨가 좀, 미연 씨 갑자기, 갑자기 알아서 말이야. 아시잖아요? 예, 지난, 그, 두근두근, 그, 무대부 하다가 아주 진짜, 예, 완전히, 예, 몰랐지. 그거 놀랐고. 그 이전에도 뭐 미연 씨께 몇 번 한 적이 있었는데, 예, 고전 미연 씨께요? 내가 아는 거는 몇 개 좀 있는 것 같아요. 예를 들면은, 그거 알아. 그거 저도 한번 봤어요. 근데 그거를 일단 제가 보유를 하고 있긴 한데 지금 일단 고민이에요. 그걸 할지 말아야 될지 고민이 하고, 만약에 한다면은 글쎄 모르겠어. 일단은 어떤 걸 해야 될지 고민이긴 한데, 그렇다고 해서 뭐 공략까지 보기에는 조금 애매한 구성이 좀 있어. 게다가 또 미연 씨 같은 경우는 멀티 초련 발렌타인이요? 그런 게 있어? 나 몰랐는데. 어쨌든, 이 미연 씨라는 거, 라든지, 뭐, 하렘부여 같은 경우는 뭐, 대부분 멀티엔딩을 하고 그러잖아. 그렇다 보니까, 어떤 여자를 공략을 해야 될지, 고민을 하긴 하거든요. 아, 초련 발렌타인. 그거는 일단 좀 고려할게요. 일단은 지금, 저도 뭐, 다른 것도 지금 하고 해야 하니까. 아, 좀 생각을 좀, 해봐야 될 것 같은데. 물론, 이런 말이 뭐겠습니다만, 제가 만약에 알바나, 뭐, 취업 잡게 되면은, 아마, 아시죠? 제가, 주말에만 방송할 것 같다는 것 같아요. 그것만을 좀, 여러분들이 좀, 알아주셨으면 좋겠습니다. 그것만 좀 알아주세요. 뭐, 어쨌든 간에, 프리콜 이벤트, 얘기 안 했죠. 원래 오늘 하려고 했었는데, 시간대가 안 맞았다는 거. 타이밍도 안 맞았고, 또, 게다가 또 어제, 저희 아버지가, 이런 말 하더라고요. 기타 좀 배워보라고. 그래가지고 집 근처에 이제 뭐 거기 뭐 기타 강습실이 있대요. 예. 그래가지고 뭐 가격도 알아보고 하고 보니까 뭐 예, 아 기타 배우래 진짜 엄마 아버지가 정말 그렇더라고. 예. 물론 저도 뭐 악기 다루는 거는 좀 전혀 못해요. 저 기타 보니까 아마 그렇게 해서 배워보라고 하는 것 같은데. 예. 그렇게 해서 뭐 배우긴 배워야 하긴데, 문제는 내가 만약에 알바 잡게 되면은 어느 시간대에 맞춰야 될지 고민을 좀 해봐요. 만약에 알바 잡는다거나, 뭐, 취업 잡게 되면은. 그거 좀 생각을 좀 하고. 그리고 또, 한 가지 더, 방송은 어차피 뭐 주말로 또 땡겨질지 모르니까. 물론 부모님이 이사 가시는 날이 된다면은 그때 뭐 나한테, 브레이저! 하면서 이렇게, 할 수도 있겠습니다만. 근데, 좀 안 될 수도 있군. 뭐, 어쨌든, 그러려니 하는 건데, 일단은 뭐, 오늘 방송을 왜 3시까지 하는 이유도 그것 때문입니다. 프리님도 혼자 사세요? 아니요, 저 혼자 안 살아요. 지금 부모님이랑 같이 살기 때문에. 지금 말씀드렸다시피 부모님이 제 방송 보는 거를 그리, 안 좋더라요. 그것만 좀 알아주시기 때문에. 뭐, 어쨌든 간에, 만약에 부모님이, 가시면은, 아니, 이사 간다고 하시면은, 저는 뭐, 편의점 알바 하면서, 있다가, 뭐, 시간 되면은 뭐, 기타 배웠다가, 그리고 나서 또, 한, 9시나 10시쯤? 그래가지고 방송을 시작할 것 같습니다. 물론, 문제는 이제, 만약에 방송한다고 치면은, 밑에 악기 시설에서, 이렇게 고병을 좀 해야 돼요. 근데, 편돌이가 되어버리나. 아이고. 혼자 되신 거예요, 그럼? 뭐, 어쨌든 간에 그렇게만 알아주셨으면 좋겠고요. 일단 음악 듣고, 멘트 이어서 하도록 하겠습니다. 너에게 받은 모든
잊어버리고 아무 일 없이 담담하게 우리만 아는 추억들도 이젠 멀리 떠나보내게 이렇게 버리고 또 비와도 왜 눈물을 차오르는지 이 가득 찬 내 기억을 오늘도 어딘가 버리러 가는 길 따리라따따람따라따 따리라따따라따 따리라따따람따라따 따라 따라 아무도 몰래 써왔던 너와 나만의 현재 씨가 이제 좀 살짝 좀 애매하게 되는 시간이 된 것 같아요. 10분간 휴식하는 거. 뭐, 아까도 말씀드렸다시피, 뭐, 오늘 좀 3시까지 방송한다라고 해서 여러분들 유념해 주시고요. 뭐, 일찍 끝난다고 해도 너무 걱정하지 말아주십시오. 예, 뭐, 저도 나를 애쓰니까요. 그리고, 좀 이런 말 하기 뭐 하겠습니다. 저도 좀 취업 활동 하면서도 좀 많이 좀, 내가 부족한 게 뭔가라고 느끼게 하더라고요. 뭐, 그렇다 보니까 뭐 이런 말 해보겠습니다만 제가 취업하기도 전에 뭐 여러 뭐 편의점 알바하고 뭐 그랬었잖아. 또 다시 편의점 알바로 돌아가야 되나 그런 생각도 해보더라고. 게다가 또 어제 같은 경우에는 저희 그 부모님이 그 상품권을 주셔가지고 신발 하나 좀 사라 해가지고 주변에 있던 그 백화점에 있던 그 거기 상품권 해가지고 12만원짜리 그 신발을 좀 구입했거든요. 그러다가 제 동생이, 제 방송을 좀 보고 있었는데,
그 화이트 노이즈가 낀데, 화이트죠. 나 지금 무슨 말인지 몰랐어. 나 근데 왜냐면은 저도 뭐 피드백 해보고 안다봐. 이런 말 이렇게 모르겠는데, 화이트 노이즈가 낀다 해가지고 무슨 낀데 낀다는 소리가 들어가지고 처음에 그 피드백 때 그거 못 들었거든요. 이제 헤드셋 끼고도 이거 못 들어. 근데 아주 싫어. 그게 발색이 나지. 그렇긴 해. 그 3월 8일 날인가 아마 내가 3월 8일 날 그거 했거든. 구직상 구직상 그거 신청을 해가지고 그걸 일단 신청을 확인해가지고 일단 구직 활동하면서 그렇게 진행하고 있거든. 근데 좀 아직까지 못 봤는데 아직 심사 중이라고 계속 쓰긴 하거든. 그렇게만 그거. 근데 뭐 어찌되었던 간에 그래가지고 어떻게 해야 되겠다. 아 맞다, 그 화이트 노이즈, 화이트 노이즈 낀다 해가가지고, 아, 제가 무슨 말인지 몰라가지고, 유튜브에서 잠깐 그 피드백 해봤어요. 근데, 그렇게 끼는 건 없어 보이죠. 여러분들 어떻게 들리실지 모르겠는데, 조용히 있을 때나 하면은, 그럴 수 있죠. 화이트 노이즈가 그렇게 끼나 그런 생각하거든요. 권고 사직이 해주죠. 근데 권고 사직이라기엔 좀 그렇게 하겠는데, 제가 그래서 사장님이 조금 까탈하셔가지고, 그쪽 사장님이 개인 사유로 해가지고 그냥 뭐 잘라버렸어. 그래서 유서 사이에서 그렇게 하는데, 근데 유서 사이에서 그렇게 하면은요, 예. 아니, 그래가지고 항의하다가 결국에는, 아이씨, 말도 안 해가 그냥 그렇게 돼요. 그래서 닥터진지 없어지고요. 예, 붕붕방방지 없어지고. 저 양아치지, 사장님. 이거 양아치 완전히. 그래가지고 지금, 구직수자 그거 일단 신청했거든요. 일단 뭐, 시간이 좀 걸리는 것 같아요, 이거 심사하는 거는. 물론, 그래가지고, 구직 활동도 해야 하거든. 근데, 이런 말이 뭐 하겠단 말이야. 근데, 구직이 좀 어려우면은, 알바, 할 때도, 알바를 좀 해야 할 수 있어. 그래야, 사니. 어찌됐든, 제가 어떻게 해야 되겠든? 아, 맞다. 화이트 노이즈 얘기했지. 여러분들 어떻게 들리실지 모르겠는데, 화이트 노이즈가 끼긴 하나요? 만약에, 피드백해서 들어봤는데, 별로 못 느끼겠더라고. 물론 제가 이런 말이 뭐 있습니다만, 제가 필터 설정하는 거 있거든요. 가면서, 주말에 같이 입당하죠, 공사장. 아, 그럴 수도 있겠지. 일단 잠깐 기다려봐요. 사운드 필터 한번 보여줄게요. 이거 일단 필터 한번 보여드릴게요, 지금. 지금 필터 어떤 상황이냐면은, 지금 소 먹대만 해도, 한 마이너스 17 정도, 이 정도로 해주고, VST 플러그인이라든지, 여러 가지 이런 것도 다 해놨어요. 그리고 초기에는 이거 다 없애고 하잖아. 화이트 노이즈가 꼈었거든, 많이. 그래가지고, 이렇게 해서 인터넷에서 막 유튜브 막 뒤져보기도 하고 해가지고, 이렇게 해놨거든요. 이렇게. 이렇게 해가지고, 플러그인도 설치해가지고, 이렇게까지 했어. 그렇게 했는데도, 제동생이, 얘기하니까, 화이트 노이즈 그렇게 낀대. 그래가지고, 컴퓨터 실 PC 전력 위주로 막 유지하는 것 좀 어려우니까 알바 해서라도 하래. 아 잠시만 전화 좀 받고. 아, 제 아버지께서 전화 왔는데요. 기타 배우는 것 때문에, 일단은 상담 받고 오라고 하더라고. 어찌되었던 간에, 꽃게하는 게 어떠시죠? 어찌되었던 간에, 화이트 노이즈 낀다 해가지고, 그때, 18만원짜리 그거 한번 보여주려고 그러더라고, 내 눈이. 일렉트로 배우죠. 아, 그것도 겠지. 거기도 일렉트로 배운 데가 있더라고. 일렉트로 배우는 것도 나쁘지 않은데, 근데 문제는 그 앰프가 있어야지. 게다가 또 저한테 지금 기타 가진 것도 없어요. 그렇기 때문에
그렇게 알아주시면 좋겠는데, 아, 근데 진짜, 여러분들 근데 그걸 들으시면서 좀 화이트 노이즈 끼긴 하나요? 나 모르겠다, 어. 뭐, 한 15분간, 어, 그 음악 틀기 전에, 어, 잠깐 좀, 어, 무음으로 해놓기다 해놨다가 1분에 틀거든? 근데, 나 모르겠어, 그 화이트 노이즈 그렇게 끼는지, 어. 아마 화이트 노이즈 낀다고 하면 좀 알려주세요. 예. 나는 진짜 모르겠더라. 내 동생이 얘기하는 거 자체에 대해서도 뭐, 이해는 할 수는 있겠어. 이해는 할 수 있겠는데, 그렇게 오디오 인터페이스에 필요할 정도로, 그렇게, 화이트 노이즈 끼나? 라는 생각이 들어요. 진짜 그러시면 알려주세요. 예. 어찌되었던 간에, 어. 일단은, 어, 오늘은요, 예, 또 쉬는 시간, 그냥 뭐, 가정을 했었는데, 아, 그냥 바로, 예, 그냥, 어, 게임 파서 지내보다 했어요. 일단 음악 좀 잠깐 좀 들어주시고, 일단 준비를 해놓으면서, 예. 버스 잠깐 지내보다 하겠습니다. 자, 지금 여기서 팔로우 맵 부탁드려요. 유튜브 보시고요. 예, 구독과 좋아요 부탁드리고 감사하겠습니다. 아, 플카 보시면 아시죠? 예, 추천 눌러주시고, 예, 즐겨주시기 바랍니다. 기타 노래나 일렉 노래 틀어주시더라고요. 예, 뭐, 그거 하나는 뭐 틀어줄 수 있어. 오카스텔에 그걸 없어. 아쉽게도. 이거나 들어요. 예. 心都已经抖动。
잠깐 좀 물 좀 채워놓고 이게 근데 잠깐 기다려요. 채워야 하니까 뜨거운 물 바꿨다. 저희 엄마가요 이런 말이 뭐하겠는데 우리 엄마가 찬물 마시지 말래. 여름에 여름 대비하고 어쨌든 그냥 미지근한 물 마시라 해가지고 가끔은 좀 그게 좀 짜증나. 안 그래요? 아니 나 찬물 마시고 싶은데 꼭 왜 어그로를 끌게 만들어 엄마가. 야, 뭐 어쨌든 아이고 해주고. 아, 어제 했었구나. 저, 이런 말이 뭐긴 어제 내가, 뭐, 이런 말이 연이트 제가 방송 안 했잖아요. 연이트 방송 안 했는데, 그 출석 체크를 해야 하거든. 왜 이런 노래도 있잖아. 더블 D와 함께한 특별한 바, 에비바디 보는 출석 체크. 아, 미안해. 이상한 노래 해가지고, 이것도, 미안해요. 예, 괜히 또, 쪼커짓 해가지고. 그리고 그 프리코레 같은 경우에 제가 좀 한 가지 말씀드릴게요. 프리코레 같은 경우는 그 원래 오늘 하려고 했다가 아시죠? 예, 그 시간 관계 다 안 되겠다 싶어가지고 결론적으로는 예, 그냥 포기했다죠. 아, 좋겠고요. 그 내일은 그래도 할 수 있을까? 라는 생각도 들어. 왜 그러냐 하면은 여러분들에게 보여주고 싶거든 나의 덕질을. 또 이런 것도 있냐 그러면. 쿠키 하나 하자. 그리고 모자는 아하 이렇게 해가지고 뭐 이렇게 착용할 수 있겠지. 자 뭐야 성형 친절 왠지 모르게 이상하기라고 하는데 일단은 잠깐 정리해가지고 확대해가지고 나 일단 가려놓은 상태거든요. 일단 보자고. 3, 2, 1 고! 야 진짜 고양이. 아, 이거 뒷모습 그렇게 하면 되겠다. 앞모습 이렇게 살짝 보여줄게요. 어이씨, 왠지 모르게, 뚝대기 고양이가 됐네, 이거? 완전히 뚝대기 고양이가, 씨. 풀까요, 이거? 이거 좀 풀까? 좀 그러긴 하겠는데? 아바타가? 약간 좀, 그냥 풀어버릴까요, 그냥? 그냥 말까, 왠지 이쯤 되면 스킨 있을 때, 왠지 모르게, 좀 그럴 것 같다. 일단 약간 좀 해체하자. 이거는 뭐 은혜는 못한다고 해도요. 예. 그냥 재미삼아 사는다고 합시다. 에이 멋있어. 에이 좀 인형태 잘 알바하는 거는 나한테는 안 어울리니까. 자 어쨌든 개인적 이상한 소리 죄송하고요. 예 준비 하겠습니다. 자 여러분 안녕하십니까. 도프리입니다. 자 오늘 할게 로스터크. 자 지난 시간 이제 완전히 위대한 명이에요. 배를 타고 이렇게 아크를 찾기 여행하고 이제 첫 번째 섬에 도착했더니만은 이상한 해종놈들이 여기에서 조그마한 이 애들 아시죠? 여기 있던 애들. 얘네들한테 잡혔다가 저희한테 구출했습니다. 근데 얘네들 목적은 뭔지도 몰라요. 저도 뭐 그냥 뭐 대충만 피드백만 해봤을 뿐이지 정확하게 아직 알 길이 없는데 문제는 이 해적놈들이 상당히 머리가 좋은지 이거 무슨 열 음료수 같은 거 마셨다 이 말은 흔히 여러분들이 영화 좀 잘 모르겠습니다만 애들이 작아졌어에 있을 때 그 애들처럼 아주 줄어들어 버렸거든요. 그래가지고 슝 하고 도망갔습니다. 자 일단 추적을 위해서는 여기 있었던 캐슈 주스라고 하는 걸 이용해야 하는데 이거를
이거에 대해 열매를 따기 위해서 한번 진행해보도록 하겠습니다. 자, 지금 오신 팔로우 마이프트 유튜브 주시고 구독과 좋아요 주시면 감사하겠습니다. 아프리카로 오십니다. 아시죠? 예, 추천 눌러주시면 감사하겠고요. 지금까지 마이프트입니다. 많이 길어서 죄송해요. 이렇게 설명 안 해주면 나는 왠지 모르게 전달이 안 될 것 같은 느낌이 든단 말이야. 자, 어쨌든 이따가 주변에 한 요쯤이 더 돼. 오이씨 손골렘 조심하자. 웬만하면은 안 부닥치는게 좋겠고 이렇게 선공형 몬스터가 있는 걸 좀 그리겠다. 어쨌든 찾아봐야겠네. 오 일단 내리고 일단은 여기서 해준 다음에 양키들의 영원한 샷건. 오이씨 무서운 원숭이 한 마리가 영원아 일단 빠지고 빵 그리고 빵 빵 빵 잠깐 좀 조용히 좀 있어줘잉. 또 나도 지금 힘들걸랑. 스톤글랜드 왔다. 이렇게 해주고 그리고 맞다 방향 좀 잡아줘야지. 일단 드래곤 브레스 빵 해주고 그리고 어우 이렇게 해서 와씨 뒤에 있었네. 뒤에서 지금 얼쩡거리면 안 되지. 얼쩡거리면 좀 힘들단 말이야. 이렇게 이렇게 힘들다고. 그나저나 여기도 다 선공이어가지고 쉽게 쉽게 열매 따가지고 그러겠다. 그래도 이렇게 멋지게 해줘야죠. 그지? 그 다음에 이렇게 해서 이렇게 된 다음에 그럴 필요 없죠. 이미 상황이 종료돼 버렸죠? 이미 상황이 종료돼 버렸고 자 지금 필요하지? 캐시 열매랑 버섯까지 모두 구하면 웅덩이로 와. 이번에 버섯까지 구해야 돼? whatever. 어쨌든 간에 구하러 가야겠죠. 예. 조심하고. 꼭 이렇게 선공형 몬스터가 이게 맹날거리면은 내가 더 이거 할얘기 한다니까. 진짜 좀 그렇거든. 자 어쨌든 보조캐스트도 야 근데 이거 조그맣게 이거 디테일하게 잘한 것 같은데 그치? 여기에 또 해적으로 이제 납치된 사람들 구해주는 길까지. 이렇게 해가지고 해주고 오우씨 이거 너무 위험한데. 이렇게 해주고 이렇게 해서 참 좀 가만히 있지 안 그래. 자 물의 방향 확인하는 것 등등 돌아다니면서 달려봐야겠죠. 예. 오우씨 그나저나 저 스톤 골렘도 선공형이라고 하지 마. 아우 큰일 났다 이거. 일단은 나도 이렇게 이렇게 해준 다음에 너는 그냥 샷건으로 해 꺼내줄게. 양키들의 영원한 인 아시죠? 바로 샷건. 하하 자 이렇게 해서 해주고 근데 알다시피 어서 마을로 돌아가자. 이것도 해주고 근데 이렇게 짜온 것도 이게 다 이게 디테일하게 한 것으로 봐가지고 진짜 개발사들이 노력 많이 했다고 봐. 진짜 왜 그 개발하신 분 그 총체에 맡으신 분이라고 해야 하나? 진짜 왜 이렇게 레드존이라고 해야 하잖아. MMORPG 레드존 상황에서 이렇게 나름 뭐랄까 감성이 있는 게임을 만들래? 그러한 작품을 만들었다는 것이 정말 대단한 것 같아요. 물론 그만큼 시행착오도 많이 겪었다고 보거든요. 우리나라가 뭐지 K게임이라는 명칭을 모르기에는 좀 그런 것도 있긴 하잖아. 근데 게다가 또 요즘 이런 말이 있어요. 지금 3N사도 있잖아. 넥슨이라든지 이런 거 이런 것들이
이런 것들 자꾸 엄청 터지면서는 좀 많이 이미지가 추락돼 있던 느낌? 그런 느낌을 받게 되겠지. 빵! 이렇게 해주고. 자, 어쨌든 예. 이거를 예. 벌써 구해왔어? 우와, 역시 몸집이 크니까 좋구나. 예예예. 뭐 큰 것도 크지만은 오히려 그것이 단점이 될 수도 있어. 숨질 못하거든. 저 어쨌든 맑은 물 구해주는 것도 있고. 와, 힘들게 하고 보조 퀘스트도 예. 해주고 2, 3, 4가 여기에 다 모집되지. 인구 퀘스트 예. 이런 데서 빵 해줘야지. 자. 이렇게 해서 이렇게 해주고 오우 식인꽃과 식물도 여기에서도 또 난리치는구나. 자, 어쨌든 뭐 예 인급 퀘스트 하면서요 예 이렇게 해주고 후 아슬아슬하네. 모자 찾기 완료. 그 다음에 이제 식인꽃도 여기 그 물 웅덩이 주변에 이게 다 있구나. 이렇게 해서 이거 됐어. 오케이. 자, 그 다음에 아직 몇 개 남았지요. 아직 잘 물었다. 이렇게 해주고 이렇게 해주고 너는 드래곤 브레스 조건 후! 역시 드래곤 브레스가요 세긴 하죠. 세긴 해. 그 드래곤 브레스에 대해 제가 그 정보를 잠깐 봤는데요. 예. 어떠한 용도로 써먹는지는 나는 정확히 모르겠는데 적어도 그 이 드래곤 브레스에 문제가 있는 건 있더라고. 아무리 그 네이팜처럼 쓴다고 해도 특히나 쏘고 난 이후에 그 여러분이 다시 후경에 있었던 그 찌꺼기 있잖아. 그러니까 탄내라고 하는데 그 탄내가 그 판매가 많이 끼세요. 예. 판매가 끼기 때문에 좀 나중에 청소하는 일이 번거롭다고 하더라고. 게다가 예. 반자동 같은 경우에는요 그 잼도 많이 걸리네. 그럴 일들이 어쨌든 구하는 것도 해줬고 어쨌든 그래가지고 아까 그 드래곤 브레스 얘기했죠. 드래곤 브레스를 쓰는 것도 좀 많이 껄끄럽게 한다고 하더라고요. 근데 만약에 그 필요시에 쓴다고 뭐야 이거 왠지 모르게 좀 이상하게 좀 걸려지게 해야 돼요. 빵 여기야. 나 여기 있어. 이쪽으로 재료가 다 모였으니 이제 즙을 짜기만 하면 돼. 오케이. 어쨌든 예, 즙을 짠 뒤에 주스를 만들어 달라고 하니까 코코 나무 앞에서 기다리고 있을게. 이따 보자. 이것도 좀 해결해 주고. 군다들 왔을 때 오늘 기다리고 있을게. 이따 보자. 정말 많이 힘들 것 같다 진짜. 지금 생각해 보면은요 지금 이곳 특히 이제 원피스처럼 있잖아. 막 왔다 갔다 하면서 싸우는 것이 아닌가 생각이 들어요. 그렇지? 이곳저곳 돌면서 말이야. 모험하는 그런 거. 근데 요즘 원피스도 보니까 별로 재미가 없다는 평이 많이 있다. 막 국내에서도 그렇고 외국에서도 그렇고. 저도 몰랐고요. 지금 제가 원피스 관련해서 얘기할 게 있는데 많이 좀
좀 많이 이제 그 인기가 사그라들었다? 뭐 그런 느낌이죠. 예, 받긴 하더라고. 어우, 진짜 아프게 한대 이거. 어, 이봐, 좀 가만히 좀 있어줘잉. 어? 이걸로 맞고 싶지 않아. 어, 빵. 어. 자, 그 다음에 어. 원피스 코나 진심 존경해줬으면 좋겠어요. 나 너무 질질 끌어. 맞아, 그렇게라 진짜. 어. 나는 너무 질질 끄는 거 너무 싫더라고, 개인적으로. 어, 이런 말이 뭐겠어? 지금 뭐, 나는 몰랐는데, 일본에 있는 그, 뭐지? 그, 일본에 있는 애니메이션도 보니까 뭐, 암흑기라고 얘기를 하고 막 블라블라 얘기하는데, 어. 근데 진짜, 생각해보니까, 저도 일본 애니메이션 것도 많이 본데, 어. 한, 요즘 이상하게 예전에는, 어, 좀 길어야만 한 50화 그 정도 되긴 한 건 있나봐. 어, 짧으면 뭐 26화 그 정도. 근데 요즘은 더 짧아졌어. 어, 12화 14화 이렇게 그냥 끝나. 어, 10년 넘어가면 팬 다 떠나요. 10년도 길다 5년. 아, 그렇지, 맞아. 네, 그 정도. 어. 자, 그 다음에 어쨌든 이것도 좀 해결이고. 맷돌로 집을 다 만들면 목코코 나무 입구로 와. 마을로 들어갈 준비를 하자. 아, 마을로 또 들어가야 돼. 어. 아, 어쨌든 이제 보조 퀘스트 해결해 주면서 어, 해결해 줘. 이봐, 좀 소용이 좀 있어. 저 양키들의 영원한의 샷건으로 그냥 어, 맞고 싶지 않다 한 말이야. 어. 아, 역시 샷건이 예, 좋죠. 예. 자, 뭐 찢었던 거래. 어우, 조심하고 주면죠. 어. 어. 코나 완결 원피스한 게 어느 쪽이 될 거 아니냐고요? 그거는 몰라 나는. 어. 요즘 그 원피스하고 코나 안 본 지도 꽤 됐잖아 나도. 어. 그렇기 때문에 어. 어느 쪽이 진심으로 완결날 거다라고 예, 얘기하고. 아, 그러고 보니까 소위에 탔던 김전일도 어, 지금 애니메이션 상에서는 지금 완결이 안 난 상태죠? 예, 생각해보니까. 어. 예, 진짜 그렇더라고. 어. 어, 왠지 모르게 거기도 어, 만화책에서는 어, 완결해서 내가 그 뭐야 그 소녀타 때 김전일을 본 게 아마 내가 알기로는 어, 1998년 때 그때 저의 그 사촌이 그 뭐야 그 책방에서 어 책방에서 있잖아 어 책방에서 그 구입을 한 그 빌려온 바가 있거든. 그때 내가 걔가 제일 처음 봤을 때가 그 소녀타 때 김전일이었는데 어 당시 김전일은 좀 인기가 있었어 국내에서도. 어 그때 드래곤볼 맞아. 어, 드래곤볼도 그래 맞아. 어. 맞아, 드래곤볼도 진짜 어, 그 애니메이션 상황에 뭐 그렇다 치더라도 어 뭐야 그 만화책에서 그죠. 아 뭐야 이거. 아 이거 예 좀 난이 치는 놈도 있을 건데요. 어 일단은 샷건으로 예. 조용히 좀 있어줬으면 좋겠는데. 어. 갔나? 아 갔네. 어. 아 여기도 어 보조캐스터 어 나무에 적힌 내용 읽어보기. 어, 뭐라고 적혀있냐. 어. 자, 드래곤볼도 원래 부후 잡고 완결내려고 했는데 덕후드 여자 얘 작가가 진짜 좀 왜 고생한다 고생해. 어. 작가가 엄청 고생하네요. 아이고. 자, 서브로 도착한 둘째 날 이야기가 좀 있는데 이거는 유튜브 보신 분들 하면서 보니까 가만히 대해적 크림슨 네일이라 유유백서도 좀 알게 되는데. 근데 유유백서 끝나지 않았나? 내가 알기로 끝났을 거라고 보거든? 어. 유유백서? 어. 내가 알기로 그 끝났을 거라고 봐. 어. 어쨌든, 대해저 크림슨 네일이다, 이게. 암흑 무슨, 왜? 오케이, 알았어. 저 어쨌든, 어. 살펴볼 필요 있으니까, 어. 거기 말하고 잠깐 완료내려고 했다고. 아, 원래, 어. 그러나, 그래. 그러고 보니까, 우리나라에서도 지금 완결되지 않은 거 딱 하나 있다, 어. 뭔지 아시죠? 어, 열혈가오. 그것도 지금 완결되지 못하고 있잖아, 생각해보니까, 어. 그치, 어. 아, 출판사가 연장해라 해가지고, 아, 그, 유유백서 계속 이어지고 있다, 아. 그, 우리나라 지금, 그, 끝내지 못한 게 딱 하나 있지, 어. 열혈가오. 어, 열혈가오도 지금 완결 못 내고 있잖아, 지금, 어. 아, 센스 2편? 센스 총 그게 있나? 뭐 있다, 나도. 어쨌든, 열혈가오는 지금 아직 못 끝내고 있어, 그치? 어. 마개편까지, 억지로 들렸다고? 아, 그래요? 어. 어쨌든, 뭐, 지금 우리나라에서 뭐, 열혈가오, 어, 그것도 아직 못 끝내고 있지. 작가가 지금 불쌍해. 결혼까지 했는데 말이야, 어. 역시, 코코모는 힘이 세구나.
내가 도와주지 않아도 되나 걱정했다고. 아이고 걱정 마셔요. 벌집 만들어 일어서는 이쪽이니까. 어쨌든 에. 결혼했으니 더 바짝 해야 한다고? 아 그치? 빨간 키쉬 주스 완성! 어쨌든 에. 이 주스를 마시고 작아지면 마을로 들어갈 수 있어. 오케이 마셔봐. 아 진짜 작아지게 할까요? 예, 영화 중에서 그거 아시죠? 예, 아이가 작아졌어요. 어, 그것처럼 어. 아, 네, 어. 오. 아, 멜론이 결혼 아직 예정 없어요. 저도 뭐 이런 말이 뭐 있으면 저도 생각이 있으면 그때 할 거예요. 뭐 어찌됐든 간에 아이가 작아졌어요라는 영화 패러디한 거. 예, 저 작아지고 있어. 알 거 같아. 어슛 이것도 예, 저 아픈게 하는데 어, 야 양키들의 영원한 샷건 앞에 좀 어, 조용히 좀 있어줘. 아 사촌형이 사촌누나 결혼해버려서 어. 아 진짜 그런 아빠거든. 저 제 주변도 어, 친척분들 중에서도 어, 그러한 어, 얘기 많이 들어. 나도 어, 뭐 결혼하는 거는 이해를 하겠는데 어, 나까지 이러니까 좀. 자, 어찌되, 아이고, 뭐, 여기서 어찌되고. 아, 퀘스트 얘기해야 하나? 어, 오케이, 굿. 자. 자. 가자. 자, 진심으로 제가 결혼해서 저런 거 말하는 사람 없다고, 아, 그래요? 자, 어쨌든, 해적들아, 우리가 왔다! 우리가 왔다! 왠지 애들 같아, 이쯤이면은. 이미 해적 처리했어요, 내가. 내 쪽에서 해결했어, 뭐. 뭐? 그렇지, 어. 너 혼자 다 물리쳤다고? 근데, 양키드 영원한의 샷건 앞에서는 아시죠? 예, 답이 없었다라는 거. 아시죠? 예. 진심으로 제가 결혼하기 원하다가 소개시켜주겠다. 아, 근데, 내 그, 외삼촌도 소개시켜주는데 한 얘기 있었는데, 나는 그냥, 어. 저희 그냥, 그냥 아, 뭐, 생각 있으면 할게요. 라는 얘기 했거든. 어찌됐던 간에, 어. 해적들 해결해줬고, 어. 근데 진짜 딱 봐도 어, 아이가 작아졌어요라는 느낌이 딱 드네요, 그렇지? 어. 그 뭐야 그 이거 영화 잘 아시는 분들 이제 아이가 작아졌어요라는 그 시리즈 있잖아. 어. 딱 세 편 정도 나왔었지. 하나는 뭐 아이가 작아졌어요. 두 번째 이제 아기가 커졌어요. 세 번째가 아마 어른들이 줄어들었어요라는 건데 세 편 다 제가 한번 다 봤거든요. 어. 아 진짜 재밌어. 자 어쨌든 마을 지켰고 어. 여기서 또 예, 민심 예, 찾아가야죠. 예. 그나저나 예. 왠지 모르겠어. 그 영화가 진짜 많이 떠오르거든요. 여러분들 어떤 영화 어떤 거 떠오르실지 모르겠습니다만 예. 그래도 예. 좀 뭐랄까 어. 나름 재미있었거든. 애들 영화로서도 정말 에, 대단하긴 한데 어, 애들 영화로서 정말 추천해주고 싶은 영화인데 어, 근데 아는 사람 근데 어, 요즘 같은 애들 그거 잘 모르지. 어. 요즘 애들 잘 못 보지. 어. 자 멋지렸던 거래. 어, 촌장 집에 어, 지도해독 해달라는 얘기. 어서 오게나. 모코코를 대표하여 멀리서 온 코코모에게 감사를 표하네. 모카모카에게 듣기로는 내게 물어볼 것이 있다고. 자, 지도 해석해달라는 얘기하죠. 네. 이 지도인가? 어디 자세히 좀 볼까? 자, 오! 강력한 마법이 걸려있군. 어허? 그러세요? 이걸로 뭐 풀 수 있으려나? 아, 풀게 했냐고요. 이 지도의 마법을 풀기 위해선 준비해야 할 것이 있네. 자, 뭘 준비해야 될까? 어. 자, 얘기는 하겠죠, 분명히? 어, 내용을 한번 봐야 할까? 어. 마을 회관에서는 수줍은 바람꽃이라는 꽃을 키우고 있다네. 어, 바람꽃. 이 바람꽃 사이가 예전에 그, 아, 그, 왜 그, 락그룹이 있었던 걸로 기억하는데, 그 락그룹 얘기는 아니겠죠?
아, 미안합니다. 그냥 썰렁한 얘기여가지고. 아, 근데 진짜 그런 그룹이 있어요, 지금. 어, 바람꽃이. 자, 뭐, 찌렸던 거래, 어. 거기 꽃가루와 아침이슬, 이 두 가지로 마법을 풀 수 있다, 그 지도에. 어허. 게다가 또, 예, 쇳덩어리를 만들어 비료, 어. 쇳덩어리가 요즘, 그, 우리나라에 잘 안 보이긴 하는데, 어. 요즘 우리나라도 그거 복원하려고 좀 많이 노력하지. 진짜, 이 제작하신 분들도, 예, 막, 그런, 이러한 소식 같은 거 많이 들으면서 알아가나 봐. 그치? 어. 아니, 대단한 거예요, 이 집에는, 그치? 어. 자, 뭐, 쇳덩어리 그래, 어. 아. 인정, 어. 고개를 꺼내겨주고. 이렇게 해서, 어. 아휴, 또 메이, 또, 예. 퀘스트 진행하겠죠? 예. 근데 진짜, 예. 따지고 보면, 진짜, 어. 그, 뭐야, 그, 그, 뭐, 아이가 줄어들었을 때, 그 시리즈들 보면은요, 정말, 어. 또, 여러분들 보시기에는 조금 많이, 그, 어. 안 좋게 보실 수 있어요. 그런데, 그, 이것만큼 알아두기 좋은 것이, 어. 그, 그러한 영화를 보면은, 어, 왠지 모르게, 어, 이해는 갈걸? 어. 이런 거 보여요, 어. 자, 어쨌든, 이것도 보드 퀘스트 완료해주고, 어. 그리고, 요쯤에서 이제 내려주기, 어. 위치가 잘못됐나? 어, 위치가 살짝 좀, 어, 아, 요 위치였구나. 예, 좋아. 그럼 다시, 한 번 더 하자, 어. 어차피 한 번 더 가는 거 나쁘지 않으니까, 어. 근데, 제가 그 영화를 한번 본 적 있는데, 영화 평가를 어떻게 되는지 모르겠다, 그 세 편 시리즈도 어떻게 되는지 모르겠고, 한 번은, 그, 뭐야, 그, TV 시리즈로도 한번 방영 한 바 있었죠? 그때 MBC에서, 어. 더빙으로 해가지고, 한 적 있고요. 어쨌든, 요렇게 해주고. 여기까지 가져다 주다니. 자네 꽤나 마음에 드는군. 예. 자, 뭐, 아, 허가증이 또 필요하네? 어. 아, 그래, 허가증까지 주면서, 어, 해주고, 그리고, 어. 오조 퀘스트까지, 어. 또, 먹는 걸로 저러고 있어. 어휴, 아직도? 그래서, 어떻게 먹는다는 거야? 자, 이것도 해주고요. 자. 오늘 안 끝난다는 것에 주스 한 잔을 걸지. 자, 그 다음에 이제, 어. 자, 이제 어떻게 해야 돼, 여기서 이제, 여기서, 어. 아하! 이렇게 해주는 거야, 어. 이렇게 해가지고, 어. 이렇게 해주면 이제 뭐, 보드 퀘스트 어, 할 수 있나? 아, 맞다. 아직 메인 퀘스트 안에 남았구나, 어. 좋았어, 어. 우씨. 가루를 얻었으면 광장 우물가에서 아침이슬을 떠오게. 재료가 어? 모이면 바로 해독을 시도해보겠네. 오케이, 알겠어요. 어. 그리고 여기도 부족했어. 자, 그러고 나서 이제 어, 한 번 더 해야 하나? 어. 아, 아직 멀었구나. 근데 보조 퀘스트가 진짜로요? 가끔, 어, 짜증날 때도 있지만, 그래도, 예, 경험치 올리는 거에 있어서는, 어, 나름, 어, 생각, 그, 뭐야, 경험치 올리는 거 그나마 중요한 거니까, 어. 이것도 같이 해줘, 이거. 근데 이거 보니까 예전에, 그, 이른바, 가디언 테이지에서도, 어, 이런 비슷한 이유가 있던데, 이제, 그때 그쪽은 이제 그, 뭐야, 그, 장난이었죠? 그, 뭐야, 그, 뭐야, 그, 어떤, 무슨 장난이었대? 그, 요정의 장난으로, 예. 그, 여가리스 사람들, 여가리스 그 주인공들이 이제 지금 줄어들게 하다가, 어, 되려, 예. 호되게 포기하지, 어. 그랬으니까, 어. 자, 뭐, 지금 여기도 스퀘어로 있구나, 어. 아, 웨이포인트. 정확히 이제 웨이포인트죠? 웨이포인트? 어. 디아블로로 따지면 웨이포인트라는 거, 어. 대륙의 항로 개척, 또, 업적도 달성했습니다. 자, 그리고, 아, 맞다, 2번이 줄 수 있어요. 아까 헷갈려요, 예. 네. 헷갈리는 게 문제야. 오늘은 우리 마을 가서 음식이 잘 되겠어. 여길세. 자. 어디 보자. 그래. 제대로 챙겨왔구만.
자, 어쨌든 제대로 챙겨왔는데, 계속 할 수 있을까? 자, 성공을 기원하면서 보자고. 오케이, 뭐. 토토마님, 이것 좀 보세요. 이 지도는 설마. 오래전 이 섬의 거인 토토이크는 자신의 마음을 지혜, 인내, 그리고 용기 세 개로 나누어 수호자들에게 맡긴 뒤 잠들었다고 하지. 지도에 표시된 문양들은 토토이크의 조각난 마음을 의미하는 것 같군. 첫 번째 지혜의 문양이 있는 이곳은 저요! 저 알아요! 달콤한 숲이죠! 그래, 모카모카야. 네가 안내하면 되겠구나. 내가 안내할게! 따라와! 자기가 이제 안내해준대요. 알고 있나 봐, 이거라 뭐 해서 하니까. 자, 뭐 찌렸던 간에, 한번 보자고. 자, 문양에서 이거 보자고. 아하, 요 위치구나. 그러면은 지금 요 위치쯤, 여기 현위치가 여기쯤이겠지. 현위치가 지금 여기 광고에 가려져 있지만은 자세히 보시면은 제가 치워드릴게요. 예, 좀 자세히 보시면은 자세히 보시면 바로 현위치가 여기였을 때 바로 요 위치쯤이요. 좀 상당히 좀 뭐랄까 좀 어느 정도 좀 멀리 갈 것 같은 느낌? 그런 느낌이 드는 것 같아요. 진짜 그런 느낌이 드는 것 같아요. 예. 어쨌든 일단은 보조 퀘스트도 같이 해주고요. 예. 자, 네잎 클로버 찾기, 그리고 뭐 정말 별거 다니지만 이제는 음식 먹어보기. 자, 이렇게 해가지고 놀라운 맛이다. 맛있긴 하나 보네. 이렇게 해서 해주고 그 다음에 이번에 이쪽 안으로 들어가는구나. 오케이. 그러고 나서 여기서 보조 퀘스트. 모코코드 챙기는 것 같아요. 자, 다들 취해 있는 자 느낌인데. 이게 이런 자세 있으면 왠지 모르게 그런 것 같아요. 자, 이것 봐. 왠지 모르게 술 먹는 애들이 꼭 이런 데서 자고 있으면은 안 되지. 정신 차려야죠. 여러분들 술은 적당히, 술을 마시다니 적당히 마셔주세요. 이것도 해결해주고, 오늘 진짜, 오늘 퀘스트 근데 여기 주변에 이렇게 많은 거라 나는 예측을 못했어, 근데, 생각해볼까, 자, 그리고, 내가 뭐가 문제인데, 너무 그러지 마세요, 소리하는 것 자체가, 저도 부정하는, 이미지를 좀 있긴 있어요. 제 이런 말 하기에 뭐 하겠습니다만, 알다시피, 제가 좀 트라우마가 좀 있거든요. 벌레 그린 거야? 그 다음은 내 차례야. 자, 멋지게 네잎클로버 있다 찾는 것까지 해주고, 오늘 새벽 공기가 맑아서 물 너무 많이 떠가지 마세요. 근데 알다시피, 저도, 술을 마시긴 한다 하되, 적당히는 마실 줄은 알아요. 근데 적당히 마시지 않는 사람 보면 조금, 좀, 껄끄럽지, 개인적으로는. 껄끄러워. 이렇게 해주고, 근데 이런 데서 보면은요, 내 동생이 좀, 싫어할 것 같은 느낌이네. 알스요? 알스가 뭐야? 나 모르겠다. 알스가 뭔지 모르겠다. 알스가 어떤 건지 나 잘 모르겠다. 이런 거예요? 술 마시면서 막
아무 맛도 눈이 내려와요? 리리리리리. 아니, 이게 아니고. 리리리리리. 뭐 이런 거예요? 아니, 그런 건 아니지. 아니, 술은 좀 강한 편이긴 해. 내가 유전적으로 아버지 닮아서 그런 것도 있지만은. 근데, 제가 그, 과거 얘기하면은 좀 시끄러워져 또. 그래도 웬만하면 제가 그 술 같은 거 얘기는요, 안 하려고 하거든요. 우리 마을 가서 음식이 잘 되겠어? 그렇기 때문에 웬만하면은 술 같은 거를 제가 뭐 개인적으로 막 마음 아프게 할 수 있습니다만 적당히 마셔야지 얘기를 하는 거예요. 그냥. 저 이런 말하기 뭐해서 저희가 지금 혼자 있을 때 있잖아요. 혼자 있을 때 막 아이씨, 쉣 이것도 뭐야, 씨, 어이가야, 여러분, 애들이 줄어들었다는 영화를 여러분 찍고 계십니다. 제가 아 말하려 하다가 잠깐 한눈 팔았는데 오우씨 맞아 치킨이었어. 저 진짜 소원 빌어주고 와우 아 깜짝 놀랐죠 여러분. 예. 자 이렇게 해주고 자 뭔가 확인하기에 뭔가 걸리 딱 파보는데 상자까지 열어봐야 돼. 뭔가 상자가 있대. 자 어우 그나저나 진짜 어우 순간에 깜짝 놀랐습니다. 예. 뭐, 자, 어찌됐든 간에, 이렇게 해줘. 근데 여기서, 뭐, 살 것을 불러오기가 좀 어렵나봐, 여기는. 웬만하면 이렇게 뛰어갈 수밖에 없는 상황이에요. 예. 아, 진짜, 근데, 힘들긴 하겠다. 힘들긴 하겠다. 자, 그리고, 또, K 만들기, 어휴. 여기서 이제 보조 퀘스트 하면서요, 느끼는 건데, 지난번 방송에서 말씀드렸다시피, 주인은 항상 주인공이죠? 아시죠? 예. 아, 심부름꾼이야, 심부름꾼, 심부름꾼인 만큼, 많이, 많이 녹아다 뛰고 있다라는 거, 진짜 또 간에 보조 퀘스트 진짜 여기서 근데 많을 줄 나 생각 못 했어. 그동안 이제 로스트 아크 해보니까요, 뭐야, 그, 자, 보조 퀘스트가 그리 많지 않았던 걸로 기억하거든. 근데, 그니까 한 주변에 이렇게 많이 있는 거는, 아니었었거든, 그때, 자, 그리고 나서 이제, 여기를 해야 돼, 하이비꿀 하나 일단 뭐 아이템 얻었다 치고 아 근데 좀 아이템 좀 정리 좀 하고 와요. 아이템 정리를 좀 하고 진행해야 할 것 같아. 아이템 정리를 좀 확연하게 해줘야 돼. 정신이 안 오네. 정신이 안 왔어. 이렇게 해주고 가겠습니다. 또 아휴 어디서부터 또 손을 봐야 하냐 이거. 퀘스트 가방 있고 뭐 아니 또 마시지 않은 맥주도 좀 있긴 한데 여기 근데 창고 좀 잠깐 있나 창고가? 여기에 아 창고직 있다. 지금 아이템이 많이 있죠 지금. 그리고 뭐 재봉술 있다고 하자. 근데 지금은 여기야 여기. 자, 메이퀘스트 이탈. 마음이 너무 두근두근해서 이렇게 먼저 와버렸어. 야. 자 어쨌든 해족들도 가지고 있다고요. 자 자기가 안 대하겠다고 하면서. 자, 어서 가보자. 자 렛츠 고. 가죠. 어휴. 정말 이제 아까도 말씀드렸다시피 그 보조 퀘스트가 이렇게 많을 거라고 예측 못했어요. 자 그리고 여기 잠시 주변을 둘러보기. 야 진짜 여러분 지금 저는 영화를 찍고 있습니다. 애들이 줄어들었어요 라는 영화를요. 미안합니다. 장난쳤어요. 근데 진짜 그런 느낌이 팍 들거든. 여러분들은 잘 모르실 거예요. 한 90년대 말에서 2000년대 말에 그런 영화가 있냐고. 근데 진짜 실제로 그런 영화 있거든요. 한번 검색해봐. 애들이 줄어들었어요. 라고 네이버에다 검색해보면은, 아유, 쉣.
잘 안 나오잖아. 어. 그거 검색해보면은 나와. 어, 진짜로. 자, 그리고, 어. 흔적이 있는 동전들. 아하. 왠지 모르게 있잖아요, 예. 자, 보자고. 여섯째 날, 어. 아우, 죄송해요, 예. 두 개의 거울 사이에 묶고 간다? 두 개의 거울 사이에 묶고 간다. 이렇게 있다. 두 개의 거울 사이. 두 개의 거울 사이. 설마, 이거 동전을 의미하는 건 아니겠지? 어. 뭐, 어쨌든, 그렇다 치자고. 어쨌든, 뭐, 그렇다 치고, 어. 어이씨. 저 무슨 벌레인지 모르겠다. 왠지 모르게 좀. 어쩌지? 어? 큰일 났어. 우리 농장이 해적 코코모들 때문에 쑥대밭이 됐어. 아이고야. 아무래도 농장까지 엉망으로 만들어내다니. 어. 일단은 먼저 급한 불부터 끄자. Alright then. 아, 급한 불부터 꺼야겠지. 어. 자, 보자. 어, 서울에 도착한 첫째 날 얘기도 있구나. 어. 어. 이거 좀 어, 한번 예, 또 뭐랄까, 어. 좀, 뭐랄까, 어. 좀, 일단 임무 성공하자, 근데, 어. 이게 좀, 그 종이들을 다, 어, 뭐, 뭐, 좀 봐야, 정치적으로 봐야 되지 않으나? 피드백을 좀 해봐, 이래. 아, 어떻게 지은 농사인데, 어. 멧돼지가, 어. 다, 어. 망가뜨렸으니, 어. 멧돼지가 그냥 해적들이겠지, 얘네들한테는, 어. 아유. 오늘 한해 농사 망했어요? 어, 라고 하죠? 자, 어쨌든, 예, 급한 불부터는 꺼야겠고, 어. 앞으로 이제 가보는데, 정말, 어, 이런 말하게 뭐 하겠습니다, 봐, 예. 이거, 로스트 아크, 이거, 그, 만드신 분들 중에 있잖아요. 제가 그, 이런 말하게 뭐 하겠는데, 어. 몇 개 지금 그 도전 과제라든지 퀘스트 내용 보니까 좀 패러디한 부분들이 몇 개 좀 있는 것 같더라고. 어, 아 진짜 그렇거든요. 저 그런 느낌 팍 들긴 해. 근데 진짜. 자, 그리고 아 이파리 집어들기. 야, 진짜 이렇게 보니까 애, 애들이 줄어들었어도 줄어들었어도 어, 막 어, 서바이벌 하는 듯한 느낌 팍 들긴 해. 어. 정말 그렇거든요. 어. 오. 이제 재건하는 일만 남았네요. 휴, 한 해 농사 망쳤지만 그래도 어, 열심히 살아가길 빌겠습니다. 어, 뭐 진짜 일단은 이렇게 해주고. 불이 다 꺼졌다. 어쨌든 불장난하는 해적들 좀 혼 좀 내줘야겠는데 지금은 어 퀘스트 중요하니까요. 정말 대단한 것 같아. 그 불을 다 끄다니 정말 놀라워. 아 뭐 아무것도 아니지. 예, 아무것도 아니야. 아하, 무당벌레가 어 탈출했대. 얘네들 무당벌레 입장에 있어서는 어 좀 뭐랄까 어 우리나라 그걸로 따지면 있잖아요. 예, 소를 키운다는 거랑 마찬가지거든. 어. 소를 키워가가지고 막 반일하고 뭐 그런거 이거 그런 케이스들이라고 보면 되니까. 그나저나 여기 있던 그 개미들 있잖아요. 예. 개미들이 어 우리 공격하지 않는 거 보니까 어 나름 어 성공형은 아닌 거 아니야. 자, 그리고 이 이걸 들어 집에다 놓은 거 어 이렇게 이거 무당벌레 알을 옮기는 거. 아 이렇게 가가지고 어 농사일을 돕기끔 하다니. 어. 아 쉿. 저 해적놈들이 저기서 어, 알을 훔치려고 하는 것 같은데 어. 이런 곳에서 에, 해적들이 숨어있다는 것 자체가 좀 그렇긴 하겠다. 어. 어? 뭐 어찌든 또 그래. 어. 내려놓고. 어. 그 다음에 여기 어. 보조 퀘스트는 유치인이요. 오케이. 어. 저를 위해 주시고. 난 망했어. 이 나 망했어요. 뭐 때문에요? 아유.
아유 망했어요. 하지만 망한 것도 자 암컷 무당벌레를 찾아야겠지. 무당벌레를 뒤집어 써서 뭐하려고? 에? 그냥 지켜보면 안다고? 알았어. 해결만 잘해줘. 아 이렇게 가지고 뒤집어 썼던 무당벌레가 사라지면 네 가방 안을 확인해봐. 분명 가방 안에 숨어 있을 거야. 오케이. 이렇게 해가지고 설마 막 유혹하는 거 아니야? 근데 사이즈가 근데 수컷 무당벌레라고 이거 사이즈 비교해봐봐. 왠지 모르게 좀 뭐랄까 틀린 것 같아. 원래 그 무당벌레가 이게 사이즈가 이게 틀리나요? 이거 좀 알고 싶다 나죠. 자 이렇게 해가지고 해주세요. 이렇게 방에 잠자 맞으래요. 무당벌레를 이렇게 해가지고 아하 이렇게 해가지고 자 그리고 이번 또 무당벌레를 내려놓을게요. 아 그렇게 하는 방법이 있었구나. 그렇다면 위쪽 농장에도 그런 방식으로 도망간 수컷들을 잡아올 수 있겠다. 그렇죠. 암컷 무당벌레 한 마리만 위쪽 농장으로 업어서 데리고 가죠. 오케이. 업어서 데려가달라고 하지. 자 그러면은 어디까지 온 게 아니야 그래요? 아, 암컷 무당벌레 어디에 옮겨놔야 될지 모르겠는데 이거? 어느 위치에 옮겨놔야지 내가 지금 아 여기 있구나. 당연히 내가 잘못 잡았구나. 아하 여기 있었네. 근데 개인적으로 거리가 이렇게 멀었나잉? 거리가 이렇게 멀 줄 몰랐네요. 예. 근데 진짜 무당벌레 원래 사이즈가 좀 다른가? 암컷하고 수컷 그쪽 계열 중에서 좀 사이즈가 다른지 안 다른지 좀 한번 좀 검색을 좀 해봐야겠다. 물론 여러분들이 검색하는 거는 뭐 말리지 않을게요. 예, 말리지 않을 테니까. 그나저나 이렇게 변장을 해도 무당벌레 사이즈가 앞노숨노 이게 사이즈가 좀 다른가 라는 거. 그냥 무당 아니야. 농담하지 마. 그 재미없어. 오늘 재미없거든요. 자 뭐 찢었던 거래. 웨이포인트도 설정해주고 이렇게 무당벌레 업으면서 이렇게 갈 줄은 내 생전 처음이야. 뭐 찢었던 거래. 여기서 내놓고 휴. 자 보조 캐스트 완료해주고 아 맞다 서프라이즈 20조. 근데 나는 요즘 서프라이즈 잘 안 봐서 모르겠다. 웬 무당벌레가 스스로 우리 안으로 들어오나 했네요. 예 미안해 내가 변장해가가지고. 물론 내가 팀포티스 스파이를 잘 못해가가지고 변장에는 최악이 걸라. 저 이런 말하게 모르겠습니다. 팀포티스 요즘 안 해요 제가. 손은 안 됩니다. 왜 그러냐면은 이제 시대도 시대잖아 그지? 뭐 어쨌든 간에 고생 많습니다 저도. 예. 도망간 무당벌레들 데리고 올게요. Alright then. 고생 진짜 많았다. 농장들은 어느 정도 정리가 된 것 같아 다행이야. 아 그럼 뭐 그게 뭐 티포티스트 고수라고요 제가? 아이 그렇지 않아. 이런 말 하게 뭐 하겠는데 이런 말 하게 뭐 하겠는데요. 제가 엔지니어로만 플레이하다 보니까 뒤통수 만든 건 좀 그렇거든. 진실은 거짓 세 가지 얘기 좀 거짓이 맞추고 그랬었대. 아 그렇지 맞아. 예전에 정말 그랬었는데 지금은 별로지. 어쨌든 아하 황금 연배 아래서 이런 노래가 있었는데 뚜뚜뚜 하이비 뭐 블라블라블라 이런 노래를 해가지고 아하 무다 아하 무당벌레를 이제 라이딩 할 수 있는 게 왔겠구만. 자 어떤 거 볼까. 파란 것도 있고 노란 것도 있고 빨간 것도 있고. 근데 개인적으로는요 빨간색이 낫지 않나? 빨간색이 나을 거라 생각하는데 빨간색 이거를
하는 것이 오히려 더, 예, 좀, 보니까. 그, 왜 그러냐 하면은, 우리나라의 그, 무당벌레가, 아, 노란색은 있겠다. 노란색은 있다고 치더라도, 파란색은 있었나? 라는 생각이 드는데, 아, 왠지 모르게 그런 생각이 드는데, 여러분들 어떻게 생각하세요, 예. 무당벌레, 그래도 일단은 뭐 빨간색으로 하는 건 나쁘지 않던데, 근데 초록색이 좀 없는 게 좀 그러겠다. 일단 빨간색으로 타자고. 자, 스킬 포인트. 자, 스킬 포인트 얻었으니까, 아, 회색이요? 회색은 없어! 회색은 없어. 자, 보자고. Rain of Bullet? 이거, 없던 거야, Rain of Bullet. 이것도, 그것도, 이것도 그거, 나탄의 사슬 레벨 40이고. 어떠한 능력을 지르고 있는지 일단 한 번만 찍어보고, 한번 보자고, 일단 찍어보고, 어느 계열에 맞냐, 여기 F계열에 있는 것 같은데, 이것도 홀딩이면은, 이쪽 계열이고요. 보자고, 어떻게 하려고. 이거, 그거죠? 예. 내가 트레이서가 될게, 이런 느낌인 거지, 지금, 근데, 개인적으로 따졌을 때는, 요거는, 이거 이렇게 해야 하나, 설마? 일단은 전멸 쓰듯이 넘어간 다음에, 그러고 나서, 아, 근데 그것도 좀 어렵겠다, 이거 좀, 일단은, 폭탄 받아라 해주고, 일단 나중에 한번 생각해보자고. 일단 하나만 찍고 나서, 그 다음 거 한번 생각해보자고, 아, 잠깐만, 이거 근데 내가 생각했을 때, 루시안이 쓰는 기술 아니야, 이거? 루시안이, 리로레드 때 루시안 있잖아. 루시안이, 그, 궁극기 스킬 때 빠바바바바바 쓰잖아, 그런 식으로 쓰는 것 같은데? 근데 내가 루시안이 된다는 것 자체 좀, 그러겠다, 일단은 이동기가 있어야 하니까, 넘어가고, 이동기 쓰는 건 좀 그러겠다. 일단 하나만 찍어놓고, 나머지를 일단 찍자고. 일단 데스파이어 놔줘요. 모자란 것부터 해치죠. 이퀄리브럼이랑 플라자 브리스 빼고, 그리고 피스키퍼 일단 하나 찍자. 나머지 4를 어디다 투자하냐. 드래곤 브레스, 파이럴 플레임. 이건 근데 냉각으로 바꿔버렸지, 제가? 냉각으로 바꿔버렸고. 허트콜도 좋긴 한데, 그리고, 드래곤 브레스, 근데, 허트콜 하는 것도 나쁘지 않을 것 같아요, 이런 식으로 전환해 주잖아요. 자, 뭐, 찢었던 거래, 지금, 시간이, 거의 뭐, 아니구나, 내가 찾았다. 자, 이즈럭키, 이렇게 해서, 이번에 이제 꽃잎 찾기, 아, 근데 이렇게, 활기차게 해주는 거 보니까, 제작하시는 분도 정말, 대단한 것 같아요, 다시 생각해보면, 정말 그러고. 뒷밭이 꽃밭, 꽃잎이 생겼으니까, 이제 이 다음부터가 중요해. 무시무시한 하이비들한테서 바늘을 얻어야 하거든. 하이비면은 뭔지 아시죠? 정말 아프니까 조심해야 해. 하이비야. 하이비 동지 앞에서 기다릴게. 이거에 이게 무슨 의미인지 아시죠? 예. 독조심해라 이거야, 독을. 야, 근데 이런 책도 꽂혀 있어. 진짜 여러분 아시죠? 예. 여러분, 예. 저는 지금요, 예. 애들이 줄어들었어요라는, 예. 야, 지금 영화를 찍고 있습니다. 예. 아, 이거 뭐가 거짓말 저 자가지 이야기도 있구나. 아하, 이런 얘기까지. 붉은 한계 해적사 녀석들, 아까 그 놈들이죠, 예. 열매 꿀차, 또 하이비 둥지까지 가야 돼, 와. 어디까지 가야 하냐, 근데 이게. 육진인가? 왠지 모르게 저거. 여기에 또 해적들이 또 날 끼고 가죠, 예.
이렇게 누워. 어. 됐어. 어. 아, 그 다음에 어. 오. 이봐, 거기서 어. 날뛰지는 말아야 할 것 같은데. 어. 양키들의 영혼 아닌 샷건 앞에서 그런 소리 하면 안 되지, 그렇지? 어. 오, 이거. 이거 어. 이렇게 누워 어. 빵빵 어 이런. 내가 너무 뗐냐? 떼긴 했나 보다. 어. 아이고. 여기 하이비어 있었구나. 어. 자, 이것도 양키들 영원히 샷건으로 일단 해결해주고. 어. 어휴. 와, 근데 진짜 애, 진짜 애, 애들이 줄어들었어. 어, 어. 이렇게 해주고, 어. 이렇게 해준 다음에, 어. 넘어가. 그리고, 어. 이렇게 해주고, 죽어! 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 폭탄 말아라! 이번 거, 엥? 내가 너무. 쎘냐? 쎘쩡? 쎄긴 했네. 좀 그러겠네. 어. 자. 오, 됐어. 어, 어. 빵, 빵, 빵! 해주고, 어. 끝, 어. 어, 이것도, 어. 이것도 그냥, 어. 한 마리 같은 경우에 그냥, 어, 간단하게, 어. 총이나 샷건, 아, 총주에서 권총이나 샷건 좀 이어주네요. 아, 어, 뭉쳐있으면 좀 이것도, 어. 위험한데, 어. 당장 잡아줬다, 어. 자. 이렇게 해주고, 어. 됐어, 어. 휴, 5번가 사버리지, 어떻게 해야 되냐, 어. 꿀을 담아내는 거라, 어. 이 녀석 한 마리만 타면 되겠구나, 어. 아! 양키들의 영원한, 에이, 오우! 혼났네, 어. 그리고, 어, 드래곤 브레스, 어? 이렇게 해주네, 이거. 이렇게 해주고, 어. 다 끝났나? 아직 안 끝난 것 같지, 어. 5번이, 아, 여기 있구나, 아하. 이렇게 해가지고, 어. 꿀 담아내기, 오. 어. 받아라? 니가 먼저 받아야지, 어. 자. 이렇게 해가지고, 어. 이렇게 해, 어. 이렇게 해주고, 어. 너는 샷건으로 그냥, 어. 빵. 이렇게, 어. 여기까지 올 줄은 몰랐는데, 슝? 어. 이거, 어. 이렇게 해서, 어. 조용히 좀 있어, 조잉, 어. 어휴. 자, 이렇게 해주고, 그 다음에 열매 주워 삼기, 어휴. 제가 제 그 카메라에 지금 가려서 그런 게 좀 보이거든요, 예. 그러면, 어휴. 오우! 위험한데, 이거, 어. 진짜, 예, 어. 위험하게 생겨가지고, 아우, 슛! 이건 좀, 이봐! 아프잖아, 어? 아프다고 내가 몇 번 얘기했어? 아프다고 했잖아! 어우씨! 어우씨, 근데 뭐야, 하이비 이겼을 때 그거 뭐야, 어? 그거 뭐야? 그냥 일반적인 벌이 아니었어? 일반적인 벌이 아니었다라, 어? 저희 그, 제작하시는 분들 좀 말씀드릴 게 있는데요. 혹시, 그, 여기, 그, 혹시, 어, 뭐야, 그, 뭐라 그래야 되지? 그, 개미라든지 이런, 그, 드림웍스 관련한 그 애니메이션 너무 많이 본 거 아니야? 아니면은 뭐, 예. 일본 애니메이션도 보면은, 그, 혹시 그, 스윈화라고 해야 하나? 어, 그런 걸 너무 많이 봐서 그런 거 아니야, 이거? 어. 에이, 진짜 그럴 수 있을 것 같거든? 어. 제가 그, 눈치를 못 채서 그렇지, 어. 진짜 그렇거든, 어. 아, 어, 이거 봐, 어. 와우, 유한파인데, 이거, 어. 일단, 이렇게 해주고, 어. 이렇게 다음에, 어. 빵 해주고, 넘어가. 그리고는, 죽어! 폭탄 받아라! 이번 것 좀,
짜릿하게. 어. 빵. 내가 로고 셋냐? 셋종. 빼긴 했어. 어. 저 뜨거 꽁차 만들어줘. 아, 어. 오샤샤샤샤. 으쌰, 이럴 때, 어. 좀 상대 힘들게 하는데 이따가 러너 해야 돼. 자, 러너 해. 자, 러너 웨이, 러너 웨이, 러너 웨이, 러너 웨이, 러너 웨이. 자, 러너 웨이! 하나, 둘, 셋! 러너 웨이! 화이팅! 아이, 미안하다. 오씨, 근데 저렇게 사람 형태로 좀 곤충기라는 것 자체가, 어. 좀 그럴 수도 있겠다, 그치? 어. 어우. 자, 여기는 양키들 영원하니 샷건을 안 맞아봐도 모르겠는데, 어. 좀, 어. 그냥 가만히 있어, 좀. 어. 여기 듀얼 건너도 있으니까, 어. 이렇게 해줘. 자, 그 다음에, 어. 여기 흔적 있는 바. 이게 뭐라고 적혀있지, 뭐지? 어. 넷째 나이의 길이구나, 어. 어허. 이거 아무래도 그, 대해저, 그, 뭐야, 그, 크리스 네일의, 어. 부하인가 봐, 어. 부하라서, 어. 이런 걸 남기는 것 같아, 어. 어허. 아, 그래도 좋은 경험 하는 것 같지, 얘가, 어. 어쨌든, 어, 꿀차 하나 만들어주고, 어. 그리고 완료 가능 퀘스트, 어. 이렇게 해준 다음에, 어. 한 발을 조치 있구나, 오케이, 어. 야, 근데 진짜, 어, 제작하시는 분들, 진짜, 예, 오덕 감성이 있는 거는 좀 인정을 좀 해줘야겠어, 진짜로, 어. 여기 자세히 보세요, 여기, 어, 사람 형태로 돼 있다, 얘가, 어. 내가 가만히 있어봐, 어. 이렇게 봐도, 어, 진짜 사람 형태로 제대로, 어, 하고 있으니까, 어. 이거 진짜 제작하시는 분이, 어, 그, 정말로, 어, 애니메이션 너무 많이 봤다는 게 증거거든, 이게. 그치? 어, 그렇다고 해서 뭐 애니메이션 나쁜 건 아니죠, 예. 애니메이션 뭐 그렇게 나쁜 건 아니니까. 자, 그리고 타는 거 좀 바꿔야겠다. 타는 거. 가만히 있어, 보자. 카드 보관하고. 뭐 하는 것이, 어, 그거. 아, 이렇게 하죠. 어, 맞아. 네. 등록해야죠. 등록해주고. 일단 넘어가죠. 나중에 써먹으면 되니까요. 네. 어이씨, 애들 근데 진짜, 예. 성공이면 진짜 이거, 이거 골치 아프게 돼, 이거. 어. 이거 좀 골치 아프거든요. 예. 이렇게 해주고, 어. 이렇게 된 다음에, 어. 효용이 좀 있어, 조잉? 아! 어디 봐봐. 우와, 제대로 구해왔구나. 오케이, 좋아. 이렇게 해가지고, 어. 올해도 해. 그럼 이제, 어우! 어, 씨, 이거. 갑자기 나타나면 이것들 그렇게. 이거 뭐야, 이거. 아, 소자다. 뭐 여왕인 줄 알았는데, 어. 저렇게 사이즈 큰 거 보면은, 어. 왠지 모르게 여왕처럼 보여, 그래, 어. 근데 이게, 와. 이게 수호자야, 저게, 어. 근데 수호자 치고는, 어. 인간 기준으로 했어요, 어. 거의 한 2m 넘는 거 아니야? 어. 이. 어, 진짜 그런 거야, 그래, 어. 이렇게 열어주고, 어. 오. 그 다음에, 어. 이렇게 두고, 어. 오케이, 어. 됐고, 오. 그래서, 어. 죽어, 아이! 내가 너무, 됐냐? 됐죠? 응. 어어. 이럴 때 모여오면 조금 그러겠다, 그죠? 이렇게 해가지고, 어. 얘가 집행 관이구나, 오우! 아, 미안하다. 먼저 그대 넌 얼려 죽어, 어. 커트콜! 어, 끝났다, 어. 빠지고, 아잉! 너무 아픈데, 이거? 어. 야, 뭐야. 얘, 그, 에, 부하 불러내고 하는 방식이구나, 이거. 아, 좋아. 그러면, 어. 이렇게 해주고, 어. 아, 잘 물었어. 어우, 슈! 일단 빠져, 어. 일단 빠지고, 어, 재정비가 필요하다, 어. 이렇게 해서, 어. 그 다음에, 어. 그 다음에, 어. 어. 어우! 하나 또 잃어버렸고, 내가, 어. 자, 이렇게 해주고, 어. 빵, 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 어. 해준 다음에, 어. 드래곤 브레스! 빵 해주고, 어. 이렇게 해주고, 어.
일단 빠져. 어우! 이럴. 그 다음에 어쩔 수 없다. 여기서 이렇게 되면 죽어! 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 폭탄 받아라! 오잉. 너무 아픈데 쇼? 응. 이번 거주 너무 아팠어. 그리고 얼리고 그 다음에 이렇게 주고 오우! 일단 빠져. 이렇게 준 다음에 벌써 끝났구나. 쿨다운이. 그래도 백어택에 끝났네. 휴! 조금 아슬아슬했죠? 이렇게까지 깊이 들어온 적은 처음이야. 이게 황금 열매란 거로구나. 근데 황금 열매 친구로 지금 창인데 이거? 자세히 보고. 야. 뭐 어쨌든 간에 따라 무거운 바드를 빼내는데 성공했고 레벨업도 했고. 아 원정대 레벨업 익스페디션. 이거 레벨업 빼고. 오. 촌장님께서 말씀하셨던 토토이프의 지혜야. 우리가 이걸 찾다니 정말 굉장해. 예전 코코모들은 여기 있는지 꿈에도 몰랐겠지? 아 그러겠지. 근데 다음 문양을 찾아보자. 근데 이미 해적들이 누군 하는 걸? 냄새 맡고 왔을지도 몰라. 안 그래? 그치요? 진짜 그럴 수도 있거든요? 예. 원래 이런 거에 척후병이래. 그 척후병이 정보는 늘 항상 있는 법이니까. 정찰병이 늘 항상 있긴 하거든요. 예. 어떻게든 정보를 얻어야 하니까. 자, 어찌되었던 간에 생각 외로 많이 시간이 많이 많이 걸리는 것 같다고. 자, 수상해 보이는 거. 확인 작업까지. 다섯째 날 이야기가 또 이렇게 나와 있구나. 아무런 소득도 없이 이렇게 끝나가는 것 같기도 하고. 자, 아, 또 문양이 또 밝아졌구나. 이번에는 어느 위치야? 잘 모르겠네. 이 위치는 일단 대충 일단 감으로 찾을 수밖에 없겠다. 이거 그치? 크립스대를 결국 실패한 것 같고. 자, 그러면 이제 어디로 가야 돼? 일단 빨리 넘어가자고. 지금은 싸울 의향은 없어요, 저는. 오시 뭐야, 각다기 같은 녀석들도 있구나, 여기. 멘티스와 엔트를 처치하지. 아하. 급작스럽게 이러면 조금 그러겠지, 아, 이거 좀. 주변 좀 살펴보려 하다가 오려 독이 될 수 있으니까요. 예. 뭐 이런 것도 무시를 해도 뭐 상관없어. 근데 개인적으로 타는 걸 내가 찾지 못한 것 같아요. 타는 걸. 자, 이렇게 해서 이리 와요. 오씨 아무리 메티스라고 하자 조금만 봐줘야겠는데. 폭탄 받아라. 그리고 날쌍할게요. 오휴. 오휴, 저기 창술사 같은 사람 같은 부분이 진짜 무서운 것 같아요. 그치요? 그리고 하는 것이 없으니까 조금은 그러겠죠. 하는 것이 조금 하는 게 어떤 건지 아직 기억이 안 나는 거 같아, 생각을 보시오. 다음에, 이렇게 해주고, 그 다음에, 이렇게 해주고, 빵! 응. 오, 저건 좀 너무 멋있는데, 쇼? 그래도 뭐, 자, 이렇게 해서, 이렇게 해준 다음에 오우 땡스 메이트. 이렇게 왔다갔다 해주네요. 자, 1분 남았다 이제. 아무렇게 해도 바꿔 보면 되니까 이제는 이렇게 해주면 되지. 그리고는 난 떠나면 돼. 오우 떠나면 되니까요. 예, 오우 좀 아프다잉. 좀 아팠죠. 그래도 뭐 상관없죠. 예.
자, 보드캐스트, 어. 해결해주고, 어. 아, 어. 이거, 레이브한테 이거 쫓기는 신칠 텐데, 이거, 어. 어, 일단 구하러 가야겠지, 어. 아, 이거 구하러 가야 돼, 이거. 힘들 수도 있겠다, 어. 자, 집합의 꽃에서 꽃이 모으는 것까지, 어휴. 그 다음에, 이제 어떻게 해야 되고. 이거를 이쪽으로, 인계하나? 어. 이렇게 해가지고. 아. 이렇게 해주고, 어. 와, 근데 이거, 예. 이런 말 하기에 뭐 하겠는데요, 예. 앞으로가 힘들지. 어, 뭐야. 어, 미안. 어우! 이런, 개작! 이거는, 어. 이거 위험하게 되고, 어. 빵빵빵빵빵! 폭탄 받아라! 이끼! 혼났네요, 어. 혼났네요, 예. 네. 그리고 뭐, 아우씨, 저기 또 왜 히드라이스가 여기서 왜, 설치는 거지? 어. 여기에 왜 히드라이스가 왜 여기서, 어. 설치고 다니는 걸까요? 어. 모르겠다만, 어. 혼났네요, 어. 오. 휴! 아슬아슬했네, 어. 조금 아슬아슬했죠? 예. 자, 그 다음에, 어, 여기 보드캐스트. 아, 중요한 서류 좀 찾아주기, 어. 이것도, 오우씨. 역시 여러분, 예. 여러분도 지금 저는 영화를 찍고 있다는 거 아마 알고 계실 거예요, 예. 애들이 줄어들었어요, 예. 이런 얘기까지, 어. 애들이 줄어들었어요, 라는 걸 지금 저러 좀, 예, 찍고 있습니다. 예, 애들이 줄어들었어요. 예. 자. 자. 이렇게 해주고, 어. 아, 이제 더 이상, 예, 여기 이제 볼일 없구나. 오케이, 오케이. 어, 그래, 여기 진짜, 어. 어차피 타는 게 어떤 거였지 나도 이제 까먹었다? F9번이었나? 어. 어. 몇 번이었는지 나도 지금 기억 안 난다고. 아, 큰일 났네요, 예. 타는 게 분명히 있었던 것 같은데, 어, 타는 거, 할 것이, 어. 어떤 거였는지 나도 이제 기억이 안 나는 것 같다. 그동안, 예, 타는 거를 자체를, 어. 그, 생각을 안 하다 보니까, 어. 잃어버리고 사는 것 같아요. 아, 아이. 큰일 났죠잉? 아, 큰일 났어. 어. 어우씨, 히드라리스크까지, 어. 아니야, 히드라리스크가 아니라, 그, 뭐야, 그, 워스릴라도 그거 같아 보이네, 어. 그런 것도 있는 거, 그런 것도 내가 생각해줘야 하는 거야, 어. 아, 맞네. 그거, 그거였을지 모르겠다. 근데 기억이 안 난다, 어. 그 유닛이 뭐였는지 나도 기억이 안 나? 저렇게, 어, 배터되는 데서. 근데 워스리가 아니야 다른 것일 수도 있겠다. 근데 워스리 말고. 아, 어. 이거 어. 건드리지 않. 어이씨, 이거 불이 켜오르고 너무 아픈데요. 자, 이렇게 좀 아웅. 너무 아픈데. 어. 그렇다면은 죽어 폭탄 맞아라 이 먹것 좀 짜릿하게 해서 내줄게. 어. 내가 너무 세냐 세쫑. 너무 세긴 했어. 어. 아, 근데 방향 잘못 잡았다. 어. 지금 방향을, 어. 네, 잘못 잡았대요. 어. 방향 저쪽으로 와야 하는데, 어, 내가 잘못 잡았어. 어휴. 기다리고 있었어. 오케이, 어. 말이야, 해적들은 왜 토토이크의 마음을 찾는 걸까? 그걸 모르지, 어. 자, 어쨌든, 두 번째 종이 있는데, 그냥 분명 이 근처라 가지만, 어. 이거 타고 또 내려가야 하는구나. 아이, 그, 내 이따 준비하기 전에, 어, 좀, 어. 좀 정리를 하고 하자, 어. 정리를 하고 해야, 어, 좀, 되니까, 어. 어 진짜, 한번 이제 창고 가가지고, 좀, 여기 있던 것도 좀 정리를 좀, 어, 해야겠다, 이거. 생각해볼까, 어. 나중에 창고, 뭐, 가가지고, 어, 좀 손을 좀 봐야겠어, 지금, 어. 하는 게 근데 어떤 거였는지 나도 기억이 안 나는 것 같아, 지금.
아씨, 큰일 났다, 어. 타는 것이 어떻고 그러는지, 어. 지금 확연하게, 어. 나 지금 모르고 있는 것 같아, 어. 타는 거, 어. 아, 큰일 났다, 이거. 타는 게 어떤 거였더라, 어. 이따가 아무튼 한번 찍어보자고, 어. 타는 것이 분명 몇 번이었는지, 어. 기억해야 한대, 어. 내가 기억을 못 해가지고, 어. 진짜 피는 아니겠고. 일단 요거로 가이드고. 어. 모험에서 어. 디프로스트 포인트? 이것도 뭐야? 어. 스위퍼 포인트 홀바벳 퀘스트 전환, 어. 아, Alt-V였구나, 어. 아, 그래, 어. 헷갈렸나보네요, 제가, 예. 우선은, 어, 여기를 해놓고, 이렇게 해가지고 해줘야 되구나. 와. 예, 제가 잊고 있었네요, 예, 제가. 어. 자. 어쨌든 내려가서, 어. 빨간, 파란, 노란색, 이게 뭐야? 이상한 거 나왔네, 어. 저거 무슨 패러디 아니겠죠? 뭐 그러지 않게 필요하겠다만 자, 저 우선은 에 매칭하면서 어, 잠깐 전화는요. 예. 한잔 마시고 좀 잠깐 좀 누워 있어야겠습니다. 예. 일단 요것만 해주고 마무리하는 걸 할게요. 아까 말씀드렸듯이 3시쯤에 제가 예, 방송 마무리한다 했어요. 저 그 예, 만나봐야 할 사람 있다고 해가지고 예. 잠깐 좀 눈 좀 부시죠. 예. 죄송합니다. 예. 이렇게 매칭이 또, 아, 안 되는 거였구나. 아, 어쩔 수 없대. 다음번에 그냥, 예. 혼자 알아서 하겠습니다. 미안합니다. 이게 예전에 그, 뭐야, 그, 메이플 난민이 아니라 마비독이 난민이 아니라 이런 게 있어가지고 조금은 활성화 되긴 했는데, 어, 뭐야. 서둘러라! 아, 어. 조금만 기다려 주십시오. 그림스 네일이 찾아 헤매던 보물. 그것만 찾으면. 나도 다시 원래대로 돌아갈 수 있다. 왔다. 짜증나게. 어어. 아니 이건 뭐야? 아어. 어서 도망쳐. 와 이거 도망. 야 이거 해. 도망을 쳐야겠네. 이거 위험하다. 어. 오. 아 이거 잡혔네. 어. 예. 난쟁이 놈들 이런 데까지. 아이. 세티노, 예 소장님. 서둘러 석상을 조사해라. 뭐라도 발견해. 나머지 녀석들도 주변을 샅샅이 뒤져라. 오. 근데 지금 얘도 보니까요. 어, 그 뭐야 그 캐리비안의 해적이 때 2편에 어떤 그거잖아. 망자함인가 아마 그럴 거야. 어. 그거 같은 느낌이네, 그치? 어. 해적이 마시던 거 봤어? 분명 초록 캐슈 주스였어. 그걸 마시면 오케이 알았어. 그거 마시면 어, 커진다고? 오케이 오케이. 어. 말 끊어서 미안. 어. 아, 어. 그 전에 먼저 어, 얘네들 먼저 처리해야겠지? 어. 바위 거미한 놈들 어자 올려왔지? 그러고 나서 폭탄 받아라 이번건 좀 짜릿하게. 어. 애가 너무 쎘냐? 쎘죠? 되긴 했습니다, 여러분. 자, 아우. 느낌이 안 좋겠지. 이러면은 좀 힘들다고, 친구. 어. 힘들단 말이오. 어. 이렇게 해가지고. 어지고잉? 어. 어우. 빠져잉? 어. 자, 이제 어디로 가야 되죠? 어. 설마 여기 있던 거 다 타고 가야 하는 거야? 와, 여러분, 이래가지고요. 영화 중에 영화, 어, 아이들은, 예, 애들이 줄어들었어요, 저는 지금, 예. 찍고 있습니다, 지금. 그러한 상황이에요, 예. 와, 이렇게 해가지고. 꺼져주고, 어. 우!
와, 진짜 애들이 줄어들었어요. 영화를 진짜 찍는다, 찍어내가, 진짜, 어. 이렇게 해주고, 어. 꺼져주시고, 어. 아, 어, 이럴 때 레이브닝으로 어떡하자는 거야? 아이고. 어, 미안, 이거, 어. 잠깐, 나는 준비가 덜 됐는데, 어. 자, 그리고, 어. 이렇게 해주고. 이렇게 해주세요, 어. 아! 이란. 와, 아프다. 너무 아파, 어. 그래도, 어, 여기서, 어우, 그냥 도망치거리라며, 어. 일단 빠지고, 그냥 좀 꺼져주셔요, 어. 보스몹도 안 되는 게, 어. 그리고, 어, 내려가, 어. 아, 아우. 아, 힘내게 한다. 아, 두 마리 찍어서, 어. 일단 빠지고, 오, 빠져. 그리고, 어. 그리고 나서, 어, 야, 야, 야. 일단은 어 이렇게 해주고 어 어우 쇼 이거 너무 아픈데 어 무기를 바꿔 어. 그리고서 어 어우 와 이거 좀 아파 어 이렇게 해주고 어 끝났나? 아 끝났구나 어 어휴 진짜 저런 녀석들한테 역시 양키들의 영원하는 샷건이 어. 마음에 드네 아. 넌 그냥 올려줄게 어떻게 요렇게 어우 이거 어 이렇게 해주고 어우 이번 거 좀 아프네 진짜 아프거든요 예. 드래곤 브레스 야 그래 드래곤 브레스 그나마 좀 센 편이네 근데 얘네한테는 어. 이거 천천히 이용한다면 드래곤 브레스는 어 천천히 좀 어, 잘 활용해야겠어 그치요 그래야지 이게 어 나중에 힘들지 않을 것 같아 이렇게 해주고 어. 이렇게 해준다면 어 죽어 폭탄 어. 너까지 몰려올 거라 생각했더만 아니었구나 그치요 아어 앵무새까지 힘들겠구만 아이고 그나마 어 너무 크게 공격적이지 않아야 할 텐데, 어이! 야, 이게 무슨 뭐 캐리비아 해적이라고 그러는 그거, 그 녀석은 아니기 필요하겠다, 진짜, 어. 이렇게 해주고, 오자! 죽어! 폭탄 받아라! 이 먹고 좀 짜릿하게, 그리고, 어, 어. 일단, 아우, 씨, 공기 났다, 어. 게다가 쿨다운도 못 봤어요, 제가, 예. 어, 좋아, 그러면은, 어. 커트콜로 상대해줄게. 어우, 씨, 커트콜도 받으시는 게 뭐래, 이게, 어. 그럼 올려줄게요. 야, 올려주는 것도 이제 어렵냐? 어. 이렇게 해주고, 어. 아우. 좀, 아픈데쇼? 어. 그리고, 빵빵빵빵 폭탄! 빠져라! 어, 됐어. 이걸 거 됐어. 어. 뒤에서 나오니까 이제 되는 거네, 어. 이렇게 해주고, 어. 이렇게 해주고, 그리고, 어. 드래곤 브레스! 빵! 어. 이건 좀 너무, 어, 약했나보네, 어. 이렇게 해주고 이렇게 해주면 어, 오! 이렇게 해서, 어 이렇게 해주면 어 빵! 어, 끝났네 휴! 아차 힘든데 여러분, 예 이래서요, 어, 어 이것도 집어들어가지고 또 던져야 하는구나, 어 오 여기에 또 체스판까지 있어도, 오! 이거 뭐지? 아 이거 마시는구나 어. 아 한 방울 남아있었구나 그래가지고 어. 다시 이제 원래대로 어. 아 어쨌든 돌아오긴 했냐고 그래 어. 저기 안쪽에 뭔가 있다고 했지? 가보자 오케이 어. 자 이제부터 본격적인 원래대로 돌아오래 해적들과의 싸움이 되죠 왔어. 그나저나 진짜 여기 있던 애들 캐리벨 해적이 나오는 그거 같다고요? 진짜 뭐. 에 진짜 그렇군요? 네, 캐리벨 해적이 나오는 그 뭐야 그 블랙펄의 아 블랙펄의 존재 그 망자의 함에 나오는 그 뭐지? 잘 모르겠다만 어쨌든 그건 것 같아요. 이렇게 해주고 어, 자 죽어 폭탄 너무 쎘나? 내가 너무 쎘냐? 쎘죠잉?
떼냐는 아 아우. 일단은 어 이렇게 해줘. 어 미안 미안 미안. 어 이렇게 해줘. 어 이따 피하겠다. 어 안돼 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 맞아. 일단은 빨리 피해. 어 빨리 피하고 오 들어있다. 야 씨. 아 오 이거 너무 아픈데 이거. 어 아 이거는 망했어. 이거는 망했어. 아 에 말렸어. 어, 말렸어. 이게 말려가지고 이런 거예요 지금. 아 다시 어 이렇게 해가지고 어 그다음에 어 아 진짜 어 야 죽어 진짜. 아 여러분 말리면 정말 큰일 난다 여러분. 에. 됐어. 이거 어 빵! 올려주고, 어. 이렇게 주고, 오우, 쉣! 어. 이렇게 주고, 어. 그러고 나서, 어. 빵, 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 좀 조이고 있어. 어. 그리고, 어. 작권으로, 어. 빵, 빵, 빵. 그리고, 드래곤 브레스, 어. 빵, 어, 오우! 이제 박격포만 해도 무섭구나, 이제, 어, 그치요. 그리고, 어. 이렇게 된 다음에, 어! 빵, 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 빵! 죽어, 죽어, 죽어! 폭탄 말아라! 어. 이번 건 좀 짜릿하게, 너도 짜릿하게 해줄게요. 어, 끝났냐? 아, 맞다, 어. 쿨다운이 있었구나. 아, 입고 있네, 어. 아, 어쩔 수 없지, 그러면, 어. 이렇게 해주고, 어. 아니다. 힘드네 힘들어. 어. 아 이렇게 누고 어. 이렇게 누고 어. 그래서 어 죽어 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 폭탄 받아라 이번 건 좀 짜릿하게. 어우 이런 쉣 필인도 할 줄 몰랐네 너. 어 드래곤 브레스로 한 방 어 일단 빠져. 그리고 어. 그리고 나서 어 커트콜로 빵빵 빵 어이구 그러고서 잘 도망가는구만. 어 아아우 쫓아들 것 같으냐. 다리 사보타주 할 줄은 내가 생각은 못했구만. 어 진짜 그렇군요. 예 어이씨 이럴 줄 몰랐네. 어 자 그러면은 어 어떻게 해야 돼 여기서. 아하 골목 두고 장비. 아 벌목 속으로 장비하는구나. 어, 이럴게. 아. 맨손으로 뽑으려고. 예, 맨손으로 뽑으려고 했어요. 맨손으로 뚝경우리를 때려잡고, 달리는 마을버스 2-1에서 뛰어들 육봉달처럼 말이지. 어. 미안합니다. 이상한 얘기해가지고. 자, 어쨌든, 어, 바꾸고, 어. 오슈. 야, 이래가지고, 어, 어떻게서든, 어, 어떻게서든, 어, 사보타주 하려고 그러는데, 어, 그렇게 쉽게는, 어, 안 되죠! 그렇죠, 오우씨. 이거, 아무래도 공격 불러야 될 것 같더라, 이거, 어, 어떻게? 이렇게 말해, 어, 죽어! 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 폭탄 받아라! 이번 것 좀 짜릿하게, 잉? 드래곤 브레스 한 방, 어. 내가 너무, 쎘냐? 쎘죠? 어, 쎘어. 쎘어, 쎘어. 야, 근데 이거 쉽게 안 보내주는구만, 진짜로. 어. 아, 진짜 그렇군요? 예. 자, 이렇게 해서 해주고, 어. 빠이자, 어. 어우. 이봐. 개베어 43이 셀까 아니면은 에몬게르드 셀까 물론 개베어 43이 셀겠는데 어 그래도 이런 식으로 오면은 좀 불만 나도 갔걸랑. 응. 맞아. 어. 자 그 다음에 저쪽까지 가고 와. 어. 와우 슉. 일단은 오 대포 쏜 놈들을 쳐야 돼. 어. 그, 이게 대포 쏜 놈들 진짜 어, 너무 쎄. 어. 아무리 화력 만 화력 어
안방이라고 하지만은 아픈 거 좀 있거든. 어우. 자, 어우. 아이고, 아이고, 아, 대포 쏘는데 자기네도 그 자살하고 있어? 아, 이거 나무 쓰러뜨리다 오히려 깔려주고 케이스 주구만. 아, 나 뭐 미리 쳐내려고 했었는데, 이게 그게 아니었구나. 이거 주실 수죠? 아, 어우. 아, 먼저 처리하려고 했었죠. 이봐, 개베어 43 레몬 게런드와 싸움 보고 싶어? 그런 거는 기대 안 해도 되는 걸 거야, SPT 40이라면 모를까봐, 어우. 아, 이렇게 하죠? 일단은 빠이자, 이렇게 하죠? 이렇게 해주고, 이렇게 해서 해주고, 오우씨, 이게 불벼락을 이렇게 만드네? 죽어, 그냥 이렇게, 이렇게 해주고, 그리고, 드래곤 브레스, 아무런 거 아니겠어, 그냥, 아, 그냥, 양키들의 영혼 애들 샷건 앞에 그냥, 어디서 지금, 대비를 하고 있지, 조심하자고, 지금, 레이드 볼 수 있어요, 자, 좋아요, 빨리 빠져, 아우! 아, 또 말렸어, 또 말리네, 이럴 때, 이렇게 해가지고, 좀 더, 빵빵빵빵빵빵빵, 폭탄 맞아라! 이렇게 해주고, 진짜잖아. 아니, 대체 몇 번 말린 거야, 지금? 지금 몇 번이나 말려들었다 생각하세요, 여러분. 말려들어 너무 크게 말린 것 같아, 진짜, 내가 생각해. 야, 이번 거 진짜, 그리고, 이렇게 내가, 그러나서, 죽어. 아이, 뭐야, 죽었냐? 벌써 끝났구나, 이번 거 좀 왜, 내가 너무 쎘냐네, 내가 너무 쎘냐? 아, 이게 3시 좀 넘었다. 그래서 일단, 요거, 마무리 해놓고 가야겠다, 빨리. 마무리 해놓고, 방송, 마무리 해야겠어. 방송도. 이렇게 해주고, 씨, 왜 방향을 이쪽에 자꾸 날려? 이상하게 나가네, 좀 이상하게 나갔어요, 자, 그리고, 이렇게 해가지고, 위로 올라가기, 이렇게 해주고, 빨리, 이렇게 된 다음에, 죽어! 폭탄 받아라! 이렇게 해서, 빵! 오우, 쉣! 아! 빵! 끝났네, 됐어, 이걸 이제, 어떻게 해야 돼요? 아하! 이렇게 되려는구나, 자, 느낌이 좋지 않더니만, 이럴 때, 자, 일단 패스, 오우씨! 아까 운 따로였어, 진짜! 운 따로였어, 피하고, 이렇게 해주고, 일단은, 컨트콜! 와, 씨, 컨트콜 쫓아도 어렵구나, 이게, 얼리자, 그리고, 피하고, 씨, 에틱을 루팅, 와우, 이건 좀, 꽤나 아픈데, 일단 빠지고. 아, 또 잡아잡았어. 씨. 가끔 소총이 좀 마음에 안 드는구나, 이게, 자, 이렇게 해주고. 빠져, 일단 빠지고. 돌아서, 이렇게 해주고, 돌아서, 이렇게 해주면, 빵! 그리고,
이렇게 해서 컨트롤! 빵! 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 그리고 다시 왔어. 자, 이벤트야? 자, 위험하다! 도망쳐! 그리고는, 여기서 또 메인 이벤트구나. 좋아, 일단 이렇게 해주고, 일단, 이거 힘들겠는데, 이거, 이렇게 해주고, 자, 쉣! 이거 좋아, 너무 아프다, 계속, 컨트롤, 됐어, 일단 그래도 피해야겠다, 타이밍 있게, 이렇게 해주고, 이렇게 해주고, 빵빵빵빵빵빵, 폭탄 맞아라! 맞았어, 아, 나 못 받아. 저 유지 못했어요, 예. 이렇게 해주고, 이런, 이거 좀 쉽시다, 이거 좀 쉽시다, 야, 스킬 쓰지 말고 바로 피했어야 하는 거네, 드래곤볼에 써주고, 일단 빠지고, 에잉! 이번 좀 아픈데, 좀 아프다고 지금, 피했어? 야, 큰일 났다, 이거. 빨리 나가야 돼, 이렇게 해주고, 망해주고, 자, 빵, 해주고, 빨리 나가, 이렇게 해서, 빵, 내가 위치 잘못 잡구나, 그래도, 뭐, 끝났어요, 그래도. 이걸로 해주면 되니까, 후! 이제 끝나는 거지, 자, 그리고는 저 속상이. 자, 이렇게 해서 해. 그 보물은 우리 거다. 자, 오호! 이봐! 생각보다 세잖아. 그래, 뭐 센 편이지? 오늘은 봐주지만 다음엔 얄짤없다! 얄짤없기는 백스텝을 나 스파이한테 배우라고? 지도에 나온 문양은 이게 다인데? 세 번째 조각인 용기는 어디에 있는 걸까? 자, 과연 어디 있는 걸까? 촌장님이라면 알고 계실지도 몰라. 마을로 가보자. 또 마을로 가야 하는구나. 어휴, 그래도 됐어. 어휴, 이제 마무리 되는 거 같죠? 예. 이제 돌아가야 돼. 어디로 돌아가냐? 그치, 맞아. 이렇게 된 이상, 이걸 해야 돼요. 잊고 있었어요. 한 연이틀 안 하다 보니까. 정확히 이제 3일간 안 하다 보니까, 그렇게 되는 것 같네요. 자, 어찌됐든 간에 있잖아, 뭐, 토토이크의 조각은, 다 모은 것까지 일단은, 다 마무리 한 것 같아요. 자, 일단은, 오늘은요, 아쉽지만 요쪽에서 마무리 짓는 걸 하겠고요. 다음 시간에, 이어서, 로스타카브 진행을 하겠습니다. 다만, 이거, 한 가지 알려드릴 게 있는데요. 아시죠? 제가, 뭐, 이런 말이긴 했지만, 내일, 그, 다음 시간에요, 프리콘의, 이벤트, 그걸 준비를 해보도록 할게요. 아시죠? 신데마스, 저기 이제 아이돌 마스터라니까, 이제 아이돌 마스터, 준비를 해보도록 할 테니까요. 물론, 그, 녹스 앱으로 앱으로 한다는 것 자체를 좀 알아두셨으면 좋겠습니다. 그렇게 플레이 한다는 점 알아두셨으면 좋겠고요. 오늘은, 요쪽에서 마무리 짓는 좀 하면서요, 다음에 있을, 로스타크 어떻게 나갈지 한번 진행해보도록 하겠습니다. 트위치로 보시는 분들은요, 팔로우 말씀 드리고, 유튜브로 보시는 분들 구독과 좋아요 부탁드리도록 하겠습니다. 자! 그리고 아프리카로 보시는 분들 아시죠? 추천과 즐겨찾기 많이 부탁드립니다. 자! 오늘 요쪽에서 마무리 짓도록 하겠습니다. 지금까지 로스트 아크였습니다. ...더 하고 싶었는데, 저희 아버지가 저 기타 배우라 해가지고, 좀 그렇긴 하겠다. 일단은 뭐, 전화 얘기로는 우선은 가봐가지고, 뭐,
얘기했다가 내일에 다시 가가지고 뭐 가입하던가 하라고 뭐 그런 말 하는 것 같더라고. 아, 뭐 일제히 또 종료를 해가가지고 여러분 죄송하고요. 네. 그래도 뭐 다음에 뭐 다음에는 좀 이러한 일이 있으면은 미리도 얘기해 놓고 할게요. 죄송합니다. 자, 마무리 음악 이제 뭘로 할까 그때요? 마무리 노래. 여러분 마무리 노래 생각하신 거 있나요? 못 쓰면 그냥 내가 알아서 할게. 알아서 하는 게 나은데. 예, 뭘 노래로 해줄까. 아, 그래. 이 노래를 하나 틀어주자. 이것도 좀 오래된 노래거든요. 예. 한 17년도 더 된 노래, 아니, 지금 기준으로 때 18년 된 노래인가요? 모르겠다가, 그런 노래, 이 노래. 이상하게 됐다, 왜 이래? 뭘 표지판 줬다고, 뭐야, 이거? 아, 가끔 보면은요, 예, 마우스가 좀 이상하게 되는 것 같아요. 자, 마무리 한번 틀고 하죠. 자, 오늘 방송 좀 어떠셨습니까? 나름 즐거우셨나요? 조금 일찍 끝난 거에 대해서 조금 좀 아쉬운 것도 있겠습니다만, 예. 저도 이제 뭐 개인적으로 또 만나볼 사람도 있고 하다 보니까 좀 그렇게 된 것 같아요. 여러분 일단 뭐 죄송한 말씀 드리도록 하겠고요. 뭐 평일 같은 경우는 어쩔 수 없어요. 평일은 제가 그 공제를 한다고 해도 공제를 할 시간도 없고 하다 보니까, 게다가 또 이제 저도 이제 그 아시잖아요. 예. 취업 활동도 해야, 구직 활동도 해야 하다 보니까, 예. 좀 그런 것들 여기 양해해 주시고요. 어쨌든 간에 다음 시간에는요 프리코드 이벤트 통해서 다시 찾아뵙도록 하겠습니다. 지금까지 저 도플이었고요. 여러분들 남은 시간 잘 보내시고요. 추억 잘 가져가세요.